ރަނގަޅަށް އަޑު އިވޭތޯ؟ Participants? Yes, okay. މިހާރު އިވިވަޑައިގަންނަވަތޯ؟ ޓެކްސްޓެއް ނަމަވެސް ފޮނުވާލަދެއްވައިފިއްޔާ ރަނގަޅު. އެހެން ދެއްތޯ؟ އާދެ، އޯކޭ. ޔާ. އާދެ، އޯކޭ، ތޭންކްސް. އިވިވަޑައި ނުގަންނަވަންޏާ އިނގޭތޯ ކޮންމެސް ގޮތަކަށް އިޝާރާތެއް ކޮށްލަދެއްވާތި، އޭރަށް އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރާނަން އިނގޭތޯ މިކަން ރަނގަޅު ކުރެވޭތޯ. އަޅުގަނޑުމެންގެ މިއަދުގެ ލެކްޗަރ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ކުރިން ދަންނަވަމުން ދިޔަ ވާހަކަޔަކީ ތިބޭފުޅުންގެ ފަރާތްޕުޅުން އޮތީ މައިގަނޑު ޓޮޕިކްސްތަކެއް ކަވަރ ކޮށްދިނުމަށޭ އެދިވަޑައިގަންނަވާފަ. އެހެން އެދިވަޑައިގަންނަވާފަ ވީނަމަވެސް، އެ ހުރިހާ ޓޮޕިކެއް އޯލް އޯވަރ އެގެއިން އަނެއްކާ ހަމަ ލެކްޗަރ ސްޓައިލަށް ގެންދިއުމަކީ އެއީކީ އެހާ ޕްރެކްޓިކަލް ކަމަކަށް ނުވާނެ. ތިބޭފުޅުންނަކީ އޯލްރެޑީ ޑިގްރީ ހާސިލް ކުރައްވައިގެން ތިއްބެވި ބޭފުޅުން ވީމަ އޭގެ ބޭސިކް ނޮލެޖް، ތިއޮރެޓިކަލް ނޮލެޖް އެބަ ހުއްޓެއް ނޫންތޯއޭ. އެހެންވެ މިހާރު އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަންގަ މި އުޅޭ ކަމެއްތާއޭ ދެއްތޯ ބަލާލަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑު ބޮޑަށް މި ފޯކަސް ކުރަނީ ތިބޭފުޅުންނަށް އެންމެ ފަހުން ދުވަހުވެސް މަސައްކަތް ކުރަމުން ދިޔައީ އެގޮތަށް ކުރިއަށް ގެންދެވޭތޯ. މިހާރު ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާފައިވާ ރީޑިން ލިސްޓްގަ އޮތް 14 ވަރަކަށް ކޭސަސް، we will go through it. އޭރަށް އެ 14 ކޭސް ގޯ ތްރޫ ކުރަމުން ދާ އިރުގެ ތެރޭގަ، 14 ކޭސް ގޯ ތްރޫ ކުރަމުން ދާ އިރުގެ ތެރޭގަ އޭގެން އެ ކަވަރ ކުރާ އޭރިއާސްތައް އިތުރަށް އިލެބަރޭޓް ކުރަމުންނޭ އަޅުގަނޑުމެން ދާނީ. އޭރަށް އެހެރަ ތިބޭފުޅުންނަށް ތަންކޮޅެއް ކޮންޑޫސިވް އެންޑް މޯ ކޮހެރެންޓް އަނެއް އަންޑަސްޓޭންޑިންއެއް ހުންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، ރާދަރ ދެން އަނެއްކާ އޯލް އޯވަރ އެގެއިން ތިއޮރެޓިކަލް އެސްޕެކްޓްސުން ވާހަކަ ދައްކަން. ދެން ޑޮކްޓަރ މުނައްވަރު ވެސް ލެކްޗަރެއް ދެއްވާފަ އޯލްރެޑީ އޮތީ. އެހެންވީމަ ބްރޯޑަރ ސްކޯޕް އޮފް ތިންގްސް މިހާރު އޮތީ ތިބޭފުޅުންނަށް ދެންނެވިފަ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އެހެންވީމަ އަޅުގަނޑެއް ނުދާނަން ސޯޝަލް ކޮންޓްރެކްޓް އެސްޕެކްޓް، ބޭސިކް ލީގަލް ތިއަރީސް، ނޯ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުގެ ފުރަތަމަ އެޑްވައިސްއަކަށް ވާނީ ދިވެހިރާއްޖޭގެ މިހާރު އަމަލު ކުރަމުންދާ ގާނޫނު އަސާސީ އިނގޭތޯ، 2008 ވަނަ އަހަރުގެ ގާނޫނު އަސާސީއަށް ވިދާޅުވަމުން ދާއިރު އަބަދުވެސް ހަނދުމަފުޅު ބަހައްޓަވާ ތިބޭފުޅުން މި ކުރީގެ ގާނޫނު އަސާސީ، 97ގެ ވަރޝަން އިނގޭތޯ. މި ނޫ ގާނޫނު އަސާސީ އަޅުގަނޑުމެން މި ކީ ގާނޫނު އަސާސީ. އެއަށްވެސް އެއާ އެކު އެކީގަ ވިދާޅުވެއްޖެ ކަމަށް ވަންޏާ ތަންކޮޅެއް ބޮޑަށް ފަހުމްވެ ވަޑައިގަންނަވާނެ. ދެން އަނެއް ކަމަކީ މިހާރު އޮތް ގާނޫނު އަސާސީއާ ކުރީގެ ގާނޫނު އަސާސީއާ ދެ ގާނޫނު އަސާސީގެ މައިގަނޑު ތަފާތު މި އައިސްގެން އުޅޭ ޓްރާންސިޝަން، މި އައި ޓްރާންސިޝަންއަކީ އެއީ މުހިއްމު ޓްރާންސިޝަންއެއް. އެގޮތުން ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ޒަމާނުއްސުރެ އަދުލު އިންސާފް ގާއިމް ކުރުމުގެ ނިޒާމޭ ކިޔައިގެން، ދާއިރާއެކޭ ކިޔައިގެން މި އުޅުން ކަން ނިމުމަކަށް ގެނެއްސަ، rather than administration of justice އޭ މި ކިޔާ އެއްޗެއްގެ ބަދަލުގަ ޖުޑީޝަރީއެއް މިއައީ އިނގޭތޯ. އެއީ one of the main differences އިނގޭތޯ. ދެން އެކަމަކު މި ގާނޫނު އަސާސީން 97ނުން 2008 ވަނަ އަހަރަށް އަޅުގަނޑުމެން އައިއިރަކު އަޅުގަނޑުމެން ކުއްލިއަކަށް އިނގޭތޯ ކުރީގެ ގާނޫނު އަސާސީގެ 4 ވަނަ މާއްދާގަ އޮތް ދިވެހި ދައުލަތަކީ ކޯޗެއްކަން ބުނެދީފަ އޮތް މާއްދާ ޣައިބުވެގެން ހިނގައްޖެ އިނގޭތޯ. އެހެން މިހާރަކު އެ އޮތް ގާނޫނު އަސާސީއަކު އެ، if you compare، ދިވެހި ދައުލަތަކީ މިހާރު ކޯޗެއްކަމެއް، ކިހިނެއްވާ އެއްޗެއްކަމެއް، ކޮންކޮން ބައިތަކެއްކަމެއް ހިމެނެނީ، މިއަކަށް ސާފު ޖަވާބެއް ތިބޭފުޅުންނަކަށް ލިބިވަޑައެއް ނުގަންނަވާނެ އިނގޭތޯ. So that is still an open question އެއް މިހާރު. Although we have a written constitution އިނގޭތޯ. Keeping all of that in mind, އަޅުންމެން ހިނގާ ކޭސް ބައި ކޭސް ބޭސިސްއެއްގަ ދަމާ. ފުރަތަމަ މިއޮތް ކޭސްއަކީ ސޯޝަލް ލިބަރަލް ޕާޓީގެ ފަރާތުން ހުށަހެޅުނު ދުސްތޫރީ މައްސަލައެއް 2008 ވަނަ އަހަރުގެ އެ ސުޕްރީމް ކޯޓުގެ ދެ ނަންބަރު ގަޒިއްޔާ އިނގޭތޯ. އެ ގަޒިއްޔާއެއް ބައްލަވައިފި ކަމަށް ވަންޏާ ގާނޫނު އަސާސީ ތަސްދީގު ކުރެވުނީ 7 އޮގަސްޓް 2008ގަ. މި މައްސަލަ މިއޮތީ ހުށައެޅިފަ 23 ސެޕްޓެމްބަރ 2008ގަ. އެހެންމަ ވަރަށް ކައިރީގަ މިއޮތީ މައްސަލަގަނޑު ޖެހިފަ. އެންމެ ފުރަތަމަ ކަމަކަށް މި ގަޒިއްޔާގަ މައިގަނޑު ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ކުރިމަތިލާ މީހަކަށް މިހާރު އެ 2008ގެ ގާނޫނު އަސާސީން، 2008ގެ ގާނޫނު އަސާސީގެ ދަށުން ކުރިމަތިލެވޭނީ ކާކަށް ހެއްޔޭ ބޭސިކަލީ؟ ކުރީގެ އެގްޒިސްޓިން 97ގެ ކޮންސްޓިޓިއުޝަންގެ ދަށުން ހުރި ރައީސަކީ ވެސް ހަމަ މިހާރުގެ ގާނޫނު އަސާސީގެ ދަށުން ކުރިމަތިލުމުގެ ފުރުސަތު އޮތް މީހެއް ހެއްޔޭ؟ ސުވާލު އުފެދުނު މާއްދާއަކީ 107 ވަނަ މާއްދާ ގާނޫނު އަސާސީގެ. އެ މާއްދާގަ ބަޔާންކޮށްފަ އޮންނަ ގޮތުން ވެއްޖެ ކަމަށް ވަންޏާ، ގާނޫނު އަސާސީގެ މި ގާނޫނު އަސާސީގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް އިންތިޚާބު ކުރެވޭ އެއްވެސް މީހަކަށް ވިދިވިދިގެން ނުވަތަ އެނޫން ގޮތަކަށް ވެސް ދެ ދައުރަށްވުރެން ގިނަ ދުވަހު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމެއް ނުފުރޭނެ. ދެން އަދި ބޮޑު ކަމެއް ފާހަގަ ކުރެއްވޭނެ. ހުރިހާ ސުޕްރީމް ކޯޓުގެ ޑިސިޝަންސްގަ ވެސް އިނގޭތޯ ވަރަށް ކެއާފުލީ ވަރޑް ކޮށްފަ ހުންނާނީ 2008 ވަނަ އަހަރުގެ ގާނޫނު އަސާސީ. އާ ގާނޫނު އަސާސީއެކޭ ސާފުކޮށް ނުބުނެ، 2008 ކޮންސްޓިޓިއުޝަންއޭ އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ މި ރިފަރ ކުރަމުން ވެސް މި ދަނީ. And we have maintained that އިނގޭތޯ as a practice އަޅުގަނޑުމެންގެ ތެރޭގަ. 2008 ކޮންސްޓިޓިއުޝަން ކިޔައިގެން މި އުޅޭ އިރުގަ މި ގަޒިއްޔާގަ އަޅުގަނޑުމެން، މި ގަޒިއްޔާގަ މައިގަނޑު ގޮތެއްގަ މިއޮތީ ޓޫ އެސްޕެކްޓްސް އިނގޭތޯ. ފުރަތަމަ އެއްޗަކީ ޖެނެރަލް ސްޓެޓިއުޓަރީ އިންޓަޕްރިޓޭޝަންއާ ބެހޭ ގޮތުން ފުރަތަމަ ޑިސައިޑް ކުރެވުނު އަނެއް ސުޕްރީމް ކޯޓްގެ ޑިސިޝަން އިނގޭތޯ މި. ދެވަނަ އެއްޗަކީ، މި ކޮންސްޓިޓިއުޝަންއަކީ މީ އާ ގާނޫނު އަސާސީއެއް ހެއްޔޭ، ނޫނީ ބާ ގާނޫނު އަސާސީއެއް ހެއްޔޭ، ނޫނީ އިސްލާހެއް ހެއްޔޭ؟ މި ސުވާލާ ދޭތެރޭގަ މި އޮތް ބަހުސްގަނޑުގެ ތެރެއަށް ފުންމާ ނުލާ ޒާތަކަށް ޖަވާބު ދެވިފަ އިނގޭތޯ މިއޮތީ. އެހެން މީ، if you read، މި ބައްލަވައިފި ކަމަށް ވަންޏާ އެނގިވަޑައިގަންނަވާނެ އެއްގޮތަކަށް ވެސް މިއަކު ނުބުނޭ މި ގާނޫނު އަސާސީއަކީ މީ އާ ގާނޫނު އަސާސީއެކޭ. 2008 ވަނަ އަހަރުގެ ގާނޫނު އަސާސީގެ ވާހަކަ މުޅިން ވެސް މި ދައްކަނީ. އެކަމަކު ނުވަވަނަ ނުކުތާޔާ ހަމައިން ދެން ބައްލަވާލައްވައިފި ކަމަށް ވަންޏާ، ނުވެއް ނޫން އިނގޭތޯ ފަސްވަނަ ނުކުތާ. ފަސްވަނަ ނަންބަރުގަ ހުރި ކަންތަކަށް ބަލައިފި ކަމަށް ވަންޏާ، އަޅުން ދަންނަވާލާނަން އިނގޭތޯ ހުރިހާ ބޭފުޅުން އަތްޕުޅުގަ ނެތީމަޔާ ވެސް އެކީގަ. ދުސްތޫރީ ގާނޫނުގެ އިލްމުވެރިން ބުރަވާ ގޮތުގަ ގާނޫނު އަސާސީ އުވޭ އެތަކެއް ގޮތްތަކެއް އޮންނަކަން އެނގޭ. އޭގެ ތެރޭގަ ގާނޫނު އަސާސީގެ ހުރިހާ ނައްސުތައް އިސްލާހު ކޮށްގެން ގާނޫނު އަސާސީ އިސްލާހު ކުރުން ހިމެނޭކަން ފާހަގަކުރެވޭ. އަމަލުކުރަމުންދާ ގާނޫނު އަސާސީއެއްގެ ބައެއް ނައްސުތައް އިސްލާހު ކުރުމަކީ އެ ގާނޫނު އަސާސީ އުވެންޖެހޭ ކަމެއް ކަމަށް ނުވިޔަސް، އިނގޭތޯ ފަސްޓް ސެންޓެންސާ ސެކަންޑް ސެންޓެންސާ ވެސް ކޮންޓްރަޑިކްޓް ވާނެ. އަސާސީއަކަށް އުވެންޖެހޭ ކަމެއް ކަމަށް ނުވިޔަސް، ހުރިހާ ނައްސުތައް އިސްލާހު ކުރުމަކީ ކުރީގެ ނައްސު އުވޭ ގޮތަށް ކަމަށް ދުސްތޫރީ އިލްމުވެރިން ބުރަވާކަން އެނގޭ. އިނގޭތޯ؟ އަދިވެސް ކެއާފުލީ ވަރޑެޑް، ސާފުކޮށެއް ވިދާޅެއް ނުވޭ. އަދި ގާނޫނު އަސާސީގެ ހުރިހާ ނައްސުތައް އިސްލާހުކޮށް، ކުރީގެ ނައްސުތައް އުވާލެވެނީ މުޖްތަމަޢަކަށް އައިސްފަވާ ސިޔާސީ، އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ބަދަލުތަކަކާ ފައިހަމަ ކުރުމަށް ގާނޫނު އަސާސީގަ އެކުލަވާލެވޭ އުސޫލުތަކާ ޙުކުމްތައް ނުކުޅެދިފައިވާކަން ހާމަވުމުން ކަމާއި، އެގެއިން، ޕްރިޒަމްޕްޝަންސް. އަދި ގާނޫނު އަސާސީން ބައެއް ނައްސުތައް އިސްލާހު ކުރުމަކީ އެފަދަ ހާލަތަކަށް އުފެދޭނެ ހައްލަކަށް ނުވުމުންކަން އެނގޭ. އެނގޭ ކަންތައްތަކެއްގެ ވާހަކަ ދެއްކިއިރުވެސް އިނގޭތޯ އަދިވެސް ނޭނގެ މިއުޅެނީ އާ ގާނޫނު އަސާސީއެއްކަމެއް، ހުރިހާ އެއްޗެއް ބަދަލުވީ ހެއްޔޭ، އެއްބައި އެއްޗެހި ހެއްޔޭ ބަދަލުވީ. ދެން ކުޑަކޮށް ވިސްނާ ވަޑައިގަތުން މުހިއްމު އެއްކަމަކީ، ސްޓްރަކްޗަރަލީ މުޅި އެންޓަޔަ ކޮންސްޓިޓިއުޝަންގެ ސްޓްރަކްޗަރ ޗޭންޖް ވެއްޖެ އިނގޭތޯ. މިސާލަކަށް ވަރަށް ބޭސިކް ސްޓްރަކްޗަރަލް ޗޭންޖެސް ވެސް އެބަ، ބޭސިކް ސްޓްރަކްޗަރ ވެސް ޗޭންޖެސް އައިސް އެބަ ހުރި އިނގޭތޯ. ދެން އެކަޑެމިކް ޕަރސްޕެކްޓިވްއަކުން ބަލައިފިއްޔާ، this is a huge debate އަސްލުގަ. އަޅުގަނޑުމެން މިހާރު މި އަމަލުކުރާ ގާނޫނު އަސާސީއަކީ އެތައް ފަހަރެއްގެ މަތިން އިސްލާހު ކުރެވިފައި ގާނޫނު އަސާސީއަށް. އަޅުން ހަނދާންވާ ގޮތުގަ ވެއްޖިއްޔާ، މިހާރުގެ މި އަމަލު ކުރެވެމުންދާ ގާނޫނު އަސާސީއަކީ Sixth Amendment to the Fifth Constitution އޭ އަޅުގަނޑު ހަނދާން ވަނީ އިނގޭތޯ. އެކަމަކު، don't quote me on this އިނގޭތޯ. ހަމަ، this is just off the top of my head. މިވަގުތަށް އަޅުގަނޑަކަށް އެއިން ވަކި އެއްޗެއް ސާފުކޮށް ދަންނަވާކަށް ނުކެރޭނެ އިނގޭތޯ. އެކަމަކު، ހަމަ ގައިމުވެސް ޔަގީންވާ އެކައްޗަކީ، މިހާރު 2008ގަ މި ފާސްކުރެވުނު ގާނޫނު އަސާސީއަކީ އިސްލާހު ކުރަން ދިން މެންޑޭޓެއްގެ ތެރެއިން މުޅި އެންޓަޔަ އެތި މިއޮތީ ބަދަލުވެފަ. އެހެންވީމަ ސްޓްރަކްޗަރަލް އެންޓަޔަރ ޗޭންޖް މި އައިއްސަ މިއޮތީ އިސްލާހު ކުރަން ރައީސުލްޖުމްހޫރިއްޔާ އޭރުގެ 2000، ސޮރީ، 97ގަ އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ޓްރިގަރ ކުރެވޭ މެކޭނިޒަމްއަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެދިވަޑައިގަންނަވަނީ ރައްޔިތުން މަޖިލީހުގެ ޚާއްޞަ މަޖިލީސް އެކުލަވާލަން. And we used to have a very rigid structure ދެއްތޯ އަޅުގަނޑުމެންގެ ކޮންސްޓިޓިއުޝަނަލް ޗޭންޖެސް ގެނައުމުގެ ބޭނުމަށް. އޭރު އަނެއްކާ އޭރު އެގްޒިސްޓިން ރައްޔިތުން މަޖިލީހުގެ ޑުޕްލިކޭޓް މަޖިލީހެއް ނަގައިގެން ހަމަ އެ ސޭމް ކޮމްޕޮޒިޝަންއާ އެކީގަ އެ ސޭމް ނަމްބަރ އޮފް ޕީޕަލް އެ އަނެއް ރެޕްރެޒެންޓޭޓިވް ސޭމް ނަމްބަރ ޑަބަލް ކޮށްގެން ދެއްތޯ އަޅުގަނޑުމެން މި އަނެއްކާ ވެސް މި ދުސްތޫރީ ޗޭންޖެއް ގެންނަ ކަމަށް ވަންޏާ މި އަންނަނީ. އަންނައިރުގަ އެ ކަން ކުރަން ހަވާލުކުރިއިރު، ހަވާލުކުރި ބަޔަކު އޮރިޖިނަލީ މެންޑޭޓެއްގެ ގޮތަށް މިދިނީ އިސްލާހު ކުރަން. އިސްލާހު ކުރަން ހަވާލުކުރީމަ ނުކުމެގެން މިއައީ އިސްލާހެއް ހެއްޔޭ؟ ނޫނީ އާ އެއްޗެއް ހެއްޔޭ؟ އިނގޭތޯ؟ އެހެން، that is a good question and this is not something that is properly decided so far. އިނގޭތޯ؟ އެކަމަކު ތިބޭފުޅުން ވެސް ހަމަ، this is an academic debate, like I said. އެހެންވީމަ ތިބޭފުޅުންގެ ފަރާތްޕުޅުން ވެސް ހަމަ އިތުރަށް ވިދާޅުވެފަ އެއީ ރަނގަޅު ކަމެއް އިނގޭތޯ ވިސްނާވަޑައިގަތުން. ދެން ތިއޮރެޓިކަލް ޕަރސްޕެކްޓިވްއަކުން ބަލައިފި ކަމަށް ވަންޏާ، ސްޓްރަކްޗަރަލް ޗޭންޖެސްގެ ތެރޭގަ އަދި އަމްދުން އެމެންޑްމަންޓެއް ގެންނައިރު އިނގޭތޯ؟ ގާނޫނު އަސާސީއަކަށް ލިޔެފަ އޮތް ގާނޫނު އަސާސީއަކަށް އެމެންޑްމަންޓެއް ގެންނައިރު، ކިހާ މިންވަރަކަށްތޯ އެ ޗޭންޖެސް ގެނެވޭނީ؟ ކިހާ ވަރެއްގެ ސްޓްރަކްޗަރަލް ޗޭންޖެއްތޯ ގެނެވޭނީ؟ ކިހާ ވަރެއްގެ ސްޓްރަކްޗަރަލް ޗޭންޖެއްތޯ ގެނެވޭނީ؟ ގިނަ ރިޓްން ކޮންސްޓިޓިއުޝަންސް ހުންނަ ގިނަ ގައުމުތަކުގަ މިހާރަކަށް މިހާރޭ މި ދަންނަވަނީ ފުދޭވަރަކަށް ރީސަންޓް އިނގޭތޯ. އަނެއްހެން ބަލައިފިއްޔާ، ތިއޮރެޓިކަލް އެސްޕެކްޓަކުން ބަލައިފިއްޔާ، ރީސަންޓް ޑިވެލޮޕްމަންޓެއް އެއީ. ޑޮކްޓްރިން އޮފް ބޭސިކް ސްޓްރަކްޗާސް އޭ ކިޔާ ޑޮކްޓްރިންއެއް އޮންނާނެ، ޑިވެލޮޕްޑް އިން އިންޑިއާ. އޭގަ މައިގަނޑު ގޮތެއްގަ މި ދައްކާ ވާހަކަޔަކީ، ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށް އެންމެ ފުރަތަމަ އެ ބާރު ލިބިގެން ފެށިގެން އެ މަސައްކަތް ކުރެވެމުން ދާ އިރެއްގަ ވެއްޖިއްޔާ، އެ މެއިން ސްޓްރަކްޗާއަށް ބަދަލެއް ނުގެނެވޭނެ އިނގޭތޯ؟ އެހެންވީމަ އެ ބޭސިކް ސްޓްރަކްޗާ ނައްތާލުމަކާ ނުލޭ އަބަދުވެސް އެ އެމެންޑްމަންޓެއް ގެންނަން ޖެހޭނީ. އަޅުގަނޑުމެންގެ މިހާރު މިއޮތް ސިޗުއޭޝަންއަށް ބަލައިފިއްޔާ އެއީ ސުވާލު އުފެދޭ ކަމެއް. އެހެން މި ދަންނަވާ ރީޒަންއަކީ، ފުރަތަމަ ކަމަކަށް ރައްޔިތުން މަޖިލީހުގެ ކޮމްޕޮޒިޝަން، ގާނޫނު އަސާސީ ބަދަލުކުރުން، އަޅުގަނޑުމެން އެއްކޮށް ހަމަ އެއްދުވަހު ހެނދުނު އަނެއް ގާނޫނު އަސާސީ ތަސްދީގުކޮށް ބަހައްޓާފަ އިނގޭތޯ އަޅުގަނޑުމެން އުވާލައިފިން the entire concept of ޚާއްޞަ މަޖިލިސް which has been there since 932. އަޅުގަނޑުމެން ދުއްވާލީ އޭތި އިނގޭތޯ؟ So how much do we really have ހެއްޔޭ މި authority to do that in the first place? އަޅުގަނޑުމެން ފެށުނީއްސުރެ ގާނޫނު އަސާސީއެއް ލިޔެގެން އެއަށް އަމަލު ކުރަން ފެށީއްސުރެ ޒަމާނުއްސުރެ ކަލްޗަރަލީ މި އައި ކަންކަމުގެ ތެރޭގަ ދުވަހަކުވެސް ނުގެންނަ ވަރުގެ ސްޓްރަކްޗަރަލް ޗޭންޖެކޭ އެއީ އޭގެ ޒާތުގަ އިނގޭތޯ؟ ދެން ދިވެހި ދައުލަތަކީ ކޮބާކަން ބުނެ ނުދޭ ގާނޫނު އަސާސީއެއް ނޫޅޭނެ އިނގޭތޯ؟ ހުރިހާ އެއްޗެއްގަ ވެސް އުޅޭނެ. ދެން however it is އިނގޭތޯ، އެ ދެން މިހާރުގެ ޒަމާނަށް ފިޓު ވިޔަސް ނުވިޔަސް ވެސް ދައުލަތް މި ހިމެނެނީ ކޯޗަކުންކަން ކޮން ބާރުތަކެއްކަން މި އުޅެނީ ސާފުވާ ކަހަލަ ގޮތަކަށް އޮވޭ. އެކަމަކު މިހާރަކު އެއެއް ނޭނގެ އިނގޭތޯ؟ ދެން މި އޯލްޑް ކޮންސްޓިޓިއުޝަންއަށް ބަލައިފި ކަމަށް ވަންޏާ އިނގޭތޯ، 97ގެ އުވިދިޔަ ގާނޫނު އަސާސީއަށް ބައްލަވައިފި ކަމަށް ވަންޏާ، ހަތަރުވަނަ މާއްދާގަ މިހާރު ގާނޫނު ހެދުމުގެ ބާރާ އެގްޒެކެޓިވް، ލެޖިސްލޭޓަރ، ޖުޑިޝަރީ މި އައީ ތާ ދެއްތޯ؟ މިހާރު މި ހުރިހާ އެއްޗެއް ހުރިއިރު އަޅުގަނޑުމެންގެ މިހާރުގެ ކޮންސްޓިޓިއުޝަނަލް ސްޓްރަކްޗާގެ ތެރޭގަ އެއްކަލަ ތްރީ ޕަވަރސް އިނގޭތޯ، three powers of the stateގެ ވާހަކަ ވަރަށް ބާރުލާފަ އަޅުގަނޑުމެން ދައްކާއިރު، އަޅުގަނޑުމެން އަދި އާ އިތުރު ކޮންސްޓިޓިއުޝަނަލް އިންސްޓިޓިއުޝަންސްތަކެއް އެބަ ގާއިމްކޮށްފިން. މިހާރު މި ހުރިހާ އެންމެންނަކީ އެއްކަލަ ދައުލަތުގެ ބޮޑު މަންޒަރުގެ ތެރޭގަ ކޮން ދިމާލެއްގަ ފިޓުވާ އެއްޗެއް ހެއްޔޭ، ކިހިނެއް ކޮން ލެވަލްއެއްގަ ހެއްޔޭ؟ އަޅުގަނޑުމެން ތިން ބާރު ވަކިވީމަ އެ ހިސާބުން އަޅުގަނޑުމެން ވަރަށް ހެވިފަ މި ތިބީ. އެކަމަކު ދެނެއް ނޭނގުނު ދެއްތޯ މި އަރިވަރި މަތީގަ މި ތިބި ހުރިހާ އިންޑިޕެންޑެންޓް އިންސްޓިޓިއުޝަންސްތަކަކީ މި ކިހިނެއްވާ ބައެއްކަމެއް. ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަކީ ކިހާ ވަރެއްގެ މީހެއްކަމެއް. ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ބާރާ ކޮންސްޓިޓިއުޝަނަލް ސްޓްރަކްޗާގެ ތެރޭގަ އޭނާޔަކީ ކިހާ ވަރެއްގެ ދައުރެއް އަދާކުރާ މީހެއްތޯ. ބައްލަވައިފިކަމަށްވަންޏާ 223ގެ ފާފު އެއީ ވަރަށް އާދަޔާ ޚިލާފު މާއްދާއެއް އިނގޭތޯ. If you look at it, މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ އަސާސީ ހައްގާ ޖެހުނީމަ، އެ ހައްގު ހިފައިގެން ކޯޓަށް ގޮސް، އެ ހައްގައިގެން ތެދުވަން ޖެހޭ ހާލަތެއް އަތުވެއްޖެ ކަމަށްވަންޏާ، ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ތެދުވަން ހުރީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް. That's a very އެއްކަލަ އެހެން ގައުމުތަކުގަ ނޫޅޭ މި ޕްރޮވިޝަންއަކާ ވައްތަރު ޕްރޮވިޝަންއެއް އިނގޭތޯ އެއީ. އެހެންމަ، as far as I understand އިނގޭތޯ، އެހެން ގައުމެއްގެ މިގޮތަކަށެއް ތެދުވާކަށެއް ޕްރޮސިކިއުޓަރ ޖެނެރަލަކަށް ނުޖެހޭނެ. ބަންޑާރަ ނާއިބު މޭބީ، ޔެސް އިނގޭތޯ. އެކަމް ބަންޑާރަ ނާއިބަށްވުރެން ވެސް ބޮޑު ދައުރެއް އޮވޭ ޕީޖީއަށް އެގޮތަށް ހަވާލުކޮށްފަ އިނގޭތޯ. އެހެން 223ގެ ފާފު، in fact, you need to also go back އަނެއް އެގްޒާމް ޕާޕަސަސް ނުވިޔަސް ވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް އިލްތިމާސް ކުރަން އިނގޭތޯ ސުޕްރީމް ކޯޓުގެ ތަޅުދަނޑީގެ މައްސަލައެއްގެ ވާހަކަ. އަޅުގަނޑު ކަންނޭނގެ if you haven't، މިހާރު މިތާނގަ ތިއްބެވި ބޭފުޅުންގެ މޫނުފުޅު މައްޗަކުންނެއް ނުފެނޭ ހަމަ ގައިމުވެސް އެއްވެސް ކަހަލަ އަނެއް ރެކޮގްނިޝަންއެއް. އޭގެ މާނަޔަކީ އަޅުގަނޑު ބަލަނީ ދެން ތިއްބެވި ބޭފުޅުންނަކަށް ވެސް ނޭނގޭ. އެކަމަކު ސުޕްރީމް ކޯޓުގެ 2010ގަ ތަޅުދަނޑި، އަނެއް ތަޅުލީމަ، އެ ތަޅުދަނޑި ހޯދަން ދިޔައީ ޕީޖީ އޮފީހުން އިނގޭތޯ ސިވިލް ކޯޓަށް. ކުރީގަ އިނގޭތޯ ޒަމާނުއްސުރެ އައިސޭ، އަނެއް މި ރާއްޖޭގެ ރަނގަޅު، މި ރާއްޖޭގަ ކިޔަވައިދޭ ނިޒާމުގެ ތެރޭގަ ރަނގަޅު، ވަރަށް ރަނގަޅު އެއްތަންކޮޅު އިނގޭތޯ އެ ކޮންސްޓިޓިއުޝަނަލް އެޑްމިނިސްޓްރޭޓިވް ލޯ އެއްކޮށް ކިޔަވައިދިނުން. ބައެއް ގައުމުތަކުގަ ކޮންސްޓިޓިއުޝަނަލް ލޯ، ޕަބްލިކް ލޯއޭ ކިޔާ ބަހައްޓާފަ ހަމައެކަނި ކޮންސްޓިޓިއުޝަނަލް ލޯ ކިޔަވައިދޭނީ، އެޑްމިނިސްޓްރޭޓިވް ލޯއަކީ އިލެކްޓިވް ސަބްޖެކްޓެއް. އެކަމް މި ރާއްޖޭގެ އެއްކަލަ ނިޒާމުގެ ތެރޭގަ އެ ކިޔަވައިދިނުމުގެ މުހިއްމުކަމުން އެ ވަރަށް ބޮޑަށް އެބައޮތް، ބިކޮޒް އަޅުގަނޑުމެންނަކީ ޒަމާނުއްސުރެ ކޮންސްޓިޓިއުޝަނަލް ކޮންވެންޝަންސްތަކެއްގެ ބަދަލުގަ ވަރަށް ބައިވަރު އެޑްމިނިސްޓްރޭޓިވް އެތައް ބައިވަރު ކަލްޗަރަލް ހެރިޓޭޖަކާ އެކީގަ އައިސްގެން ތިބި ބައެއް. އެހެންވީމަ، އެ ލިޔެވިފަ އޮތް ގާނޫނު އަސާސީއެއް އަދި އައެއްކަމަކު މުޅިއަކުންނެއް އެ އެކްސްޓްރިކޭޓެއް ކޮށެއް ނުލެވޭނެ އަޅުގަނޑުމެންގެ އެ ހިސްޓްރީއެއް ވެސް އިނގޭތޯ. އެހެންވީމަ، ވަރަށް ގިނަ އެއްޗެއްސަކީ، ވަރަށް ގިނަ މާއްދާތަކަކީ އިނގޭތޯ ލޯންގް ހިސްޓްރީއެއް ހުރި އެއްޗެހި، ވަކި މީހަކަށް ހުރި އެއްޗެހި، ވަކި އާއިލާޔަކަށް ހުރި އެއްޗެހި، މިކަހަލަ ކިތަންމެ މާއްދާއެއް ހުންނާނެ. And there is nothing wrong with it either އިނގޭތޯ. އެ ބައެއްގެ ތަޖުރިބާއިން އިނގޭތޯ އެ ބައެއްގެ ގާނޫނު އަސާސީ ބައްޓަންވަމުން ދާނީ. އަޅުގަނޑުމެންނަށް އެއްދުވަހު ހެނދުނު އެ ލިބުނު ގޮތަށް އަނެއް ބަޔަކަށް އެ ލިބުނީ އިނގޭތޯ އެތައް ސަތޭކަ އަހަރެއްގެ ލޭ އޮހޮރުވުމަކާ އެތައް ސަތޭކަ މީހުންގެ މަރަށް ފަހު އެ ހައްގެއް ލިބުނީ. އެހެން އަޅުގަނޑުމެންނަށް އެ އާލެއް ތަންކޮޅެއް ފަސޭހަ ވިއެއްކަމަކު، އެކަމަކު struggle was still real އިނގޭތޯ. އެހެންވީމަ އެ އެޕްރީޝިއޭޓް ކުރައްވައްޗޭ އެ ތަންކޮޅު. And on top of it، މި ދެންނެވި ގޮތަށް ސުޕްރީމް ކޯޓުގެ ތަޅުދަނޑީގެ އިޝޫ ބައްލަވާލައްވާށޭ. އެޑްމިނިސްޓްރޭޓިވް ލޯގެ ވާހަކަ ދައްކަން އެހިސާބުން ޖެހުނު އެއް ރީޒަންއަކީ އަޅުގަނޑު ކަންނޭނގެ ތިބޭފުޅުންނަށް ކިހާވަރަކަށް ކަމެއް މިހާރު އެނގިވަޑައިގަންނަވާނީއަކީ، އަޅުގަނޑުމެން ސެކްރެޓަރީސްގެ ގޮތަށް މަސައްކަތްކޮށްފަ ދެން އަދި ކިޔަވަ ކިޔައިގެން އިނގޭތޯ ދެން އެނބުރި އައިސް އަނެއްކާވެސް ދައުލަތަށް ޚިދުމަތް ކުރަން ފެށީ. އެކަމަކު ކުރީގަވެސް މިހާރުވެސް އަޅުގަނޑަށް ހަނދާން އެނގިފަ އޮންނަ ގޮތުގަ ވެއްޖިއްޔާ، އަނެއް އޮފީސްތަކުގެ ތަޅުދަނޑި އޮންނާނީ އަނެއް ޑިފެންސް މިނިސްޓްރީގަ އިނގޭތޯ. އަޅުގަނޑުމެން މި ކާޑު ހަދާފަ މުސްކުޅި ޒަމާނުގަ އޮފީސް ހުޅުވަން ކާޑެއް ހިފައިގެން ގޮސް ތަޅުދަނޑި ނަގައިގެން ގޮސް އޮފީސް ހުޅުވި މީހުން. ހަމަ އެ އުސޫލުން އިނގޭތޯ ކުރީގަ ސުޕްރީމް ކޯޓުގެ ތަޅުދަނޑި ވެސް އޮތީ އޮރިޖިނަލީ އިނގޭތޯ ހަމަ ޑިފެންސް މިނިސްޓްރީގަ. ޑިފެންސް މިނިސްޓްރީން ނުދީގެން ސުޕްރީމް ކޯޓު ތަޅުދަނޑި ހޯދަން ޕީޖީއަށް ދާން ޖެހުނު ހިސާބަކީ އެއީ އިނގޭތޯ. So that is why. And އެ 2010ގެ އަޅުގަނޑުމެންގެ ހާލަތުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، ޖުޑީޝަރީގެ އެއްވެސް ތަޅުދަނޑިއެއް އެމްއެންޑީއެފްއާ ހަވާލުކުރުން ހުއްޓުނީ. އިނގޭތޯ؟ އެ ޒަމާންވީ އަނެއް އާދެ އިނގޭތޯ، something that we have had for number of years, decades even އިނގޭތޯ. އެ ހުރިހާ އެއްޗެއް ހަމަ އުވިގެން ދިޔައީއޭ އެހާ ޖާނަށްފަހު އިނގޭތޯ. އެކަމަކު އަނެއް from an theoretical perspective ބައްލަވާފި ކަމަށް ވަންޏާ ޑިފެންސް މިނިސްޓްރީއަކީ އެގްޒެކެޓިވްގެ ދަށުގަ އޮންނަ ބައެއް. އެހެންވީމަ އެގްޒެކެޓިވްއަށް ކޯޓު ނުހުޅުވޭނެއެކޭ ބުނެވިގެނެއް ނުވާނެ، ސެޕަރޭޝަން އޮފް ޕަވަރސް އެގޮތަށް އޮންނަ ކަމަށް ވަންޏާ. އެންޑް ރިމެމްބަ އިނގޭތޯ، ސެޕަރޭޝަން އޮފް ޕަވަރސް އަކީ ވެސް އެހެން ހުރިހާ ކޮންސްޓްރަކްޓާ އަނެއް ކޮންސެޕްޓްސްއާ އެކީގަ، these are all ideas އިނގޭތޯ. ވަރަށް ޗާލު ކަރަކަރާ ނަލަ ނަލަ ރީތި ގާނޫނުން އެތަން މިތަނުން ތަންކޮޅުކޮޅު ނަގާގެން އައިސް ބަހައްޓާ ވަރަށް މޮޅު އެއްޗެއް ހެދިދާނެ އަޅުގަނޑުމެންނާ ހާލަތާ ނުބައްދަލު އެއްޗެއް ވެސް. އެކަމަކު އެ ތަންފީޒު ކުރަން ބަލާ އިރެއްގަ އަޅުގަނޑުމެންގެ ކޮންޓެކްސްޓު ނޫނިޔަކާ އެ ތަންފީޒެއް ނުވާނެ. އެހެންވީމަ it doesn't make practical sense އޭ ކިތަންމެ މޮޅު އެއްޗެއް އަދި ލިޔެފަ އޮތަސް ކަރުދާސް ގަނޑުގަ. އޭގެ ފައިދާ ނޫނިއްޔާ އޭގެން އަޅުގަނޑުމެން ހާސިލް ކުރަން ބޭނުންވި މަގްސަދު، އެ މާއްދާއެއް ލިޔުނު މަގްސަދު ހާސިލް ނުވާހާ ހިނދަކު it's still a failure އޭ އިނގޭތޯ. އެހެންވީމަ އެޑްމިނިސްޓްރޭޓިވް އެކަ interference into the judiciary ހުއްޓުވާލަން ވެގެން އަޅުގަނޑުމެން ކަރުދާސް ގަނޑުގަ ލިޔެގެން ތިއްބަކަސް ނުވޭ. އެ މަސައްކަތް ކުރީމޭ ވީ. އެހެންވީމަ އެ ދުވަހު ޕީޖީގެ ފަރާތުން އެ ގޮއްސަ އެ މައްސަލަ ހުށައެޅިއްޔޭ. ހުށަހަޅައިގެން އެ ކަން އެ ދުވަހު ތަޅުދަނޑި ހޯދަން އަމުރެއް ނެރެން ޖެހުނީ އިނގޭތޯ. ޔާ. ސޯ، މީ އަޅުގަނޑުމެންގެ، ސޮރީ، އަޅުގަނޑުމެންގެ ހިސްޓޮރިކަލް ޕަރސްޕެކްޓިވްއަކުން ބަލާފިއްޔާ، މި ސްޓްރަކްޗަރަލް ޕްރޮބްލަމްސްގެ ތެރޭގަ އުޅޭއިރުވެސް އަންނަ އެއްޗެކޭ އިނގޭތޯ. އެހެން coming back to our current case އިނގޭތޯ. 107 ތަރުޖަމާ ކުރި ގޮތުގަ ވެއްޖިއްޔާ، މި ގާނޫނު އަސާސީއަކީ އާ ގާނޫނު އަސާސީއެކޭ ބުނެފި ކަމަށް ވަންޏާ، މި ގާނޫނު އަސާސީގެ ދަށުން ސާފުކޮށް ހަމަ ގައިމުވެސް ލިބޭނީ އިނގޭތޯ. އޮރިޖިނަލީ ވެސް ހަމަ އެންމެ ފުރަތަމަ ވެސް ސެކަންޑަރީ ދައުރެއް ލިބިވަޑައިގަންނަވާނެ އޭރު ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ އިނގޭތޯ. 97ގެ ގާނޫނު އަސާސީން އެ ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާއަށް. ދެން އަނެއް ސިޗުއޭޝަންއަކީ ރާދަރ ދެން އެގްޒެކްޓް އެ އިޝޫއަށް އެޑްރެސް ކުރުމުގެ ބަދަލުގަ މި ކޯޓުން މި ހެއްދެވި ގޮތަކީ ގާނޫނު އަސާސީގެ އެ މާއްދާ އޮތް ގޮތް މި ބެއްލެވީ އިނގޭތޯ. ބައްލަވާފަ އޭގެ ލެންގުއޭޖަށް ގޮއްސަ އެ ލެންގުއޭޖްގެ އެމްބިގުއިޓީއެއް ނެތް. ސުވާލު އުފެދޭ ކަހަލަ ހާލަތެއް ނެތް. މި ގާނޫނު އަސާސީއޭ ބުނެފަ އޮތީ. އެހެން ވެއްޖިއްޔާ އެއީ އާ ގާނޫނު އަސާސީއެއްތޯ ބާ ގާނޫނު އަސާސީއެއްތޯ އެހެން އެއްޗެއްތޯ ބަލާކަށެއް ނުޖެހޭ. މި ގާނޫނު އަސާސީ. އަނެއްހެން ބަލާފި ކަމަށް ވަންޏާ މީ ކުރީގެ އެތީގެ ކޮންޓިނުއޭޝަންއެއް ކަމަށް ބަލާފި ކަމަށް ވަންޏާ ސްޓްރަކްޗަރަލް ހުރިހާ އެއްޗެއް މިއޮތީ ޗޭންޖް ވެފަ ދެއްތޯ. އެންމެ މާއްދާއެއްގެ އެންމެ އަކުރެއްވެސް ބަދަލު ނުކޮށެއް ނެތް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މި ގާނޫނު އަސާސީ ކިޔަންޏާ މީގެން ތާންތާ ދެއްތޯ ޖެހޭނީ. އެހެންމަ ކޯޓް ޗޯސް އެ ދުވަހު މި ހަމައެކަނި އިންޓަޕްރިޓޭޝަންއަށް ދާން އިނގޭތޯ. މީ one of the first cases އިނގޭތޯ މި އިންޓަޕްރިޓޭޝަން، ސްޓެޓިއުޓަރީ އިންޓަޕްރިޓޭޝަންއަށް މި އެޕެކްސް ކޯޓަކުން ގޮތެއް ނިންމެވި. އެކަމް މިހާރު this is not as good law in relation to interpretation because އަޅުގަނޑުމެންގެ މިހާރު އަނެއް މާނަކުރުމުގެ ހަމަތައް ބަޔާން ކުރާ ގާނޫނެއް އެބައޮތް. އެކަމަކު I also understand މި ގަޒިއްޔާގެ ނިންމެވުމަކާއި މުޅިއަކުންނެއް ތައާރުޒެއް ނުވޭ މާނަކުރުމުގެ ހަމަތަކުގެ ގާނޫނުގަ މިހުރި ކޮންސެޕްޓެއް ވެސް އިނގޭތޯ. ލިޓްރަލް ރޫލް ރަނގަޅުވެއްޖެ ކަމަށް ވަންޏާ، ހަމަ އޭގަ އެމްބިގުއިޓީއެއް ނެތިއްޖެ ކަމަށް ވަންޏާ، you go by that އިނގޭތޯ. ދެން އޮތީ، ދެން ތިނެއް، 2008 ވަނަ އަހަރުގެ ސުޕްރީމް ކޯޓުގެ 3 ނަންބަރު ގަޒިއްޔާ. މީ އަދާލަތު ޕާޓީގެ ފަރާތުން ހުށައެޅި މައްސަލައެއް އިނގޭތޯ. އަނެއް ރައީސުލްޖުމްހޫރިއްޔާއަކީ ސުންނީއެއްތޯ ބަލަން ވެގެން އިނގޭތޯ ހުށައެޅި މައްސަލައެއް. ސޯ، ބޭސިކަލީ، ސުންނީއަކަށްވުން މުހިއްމުވަނީ ކީއްވެގެންތޯއޭ؟ ރައީސުލްޖުމްހޫރިއްޔާގެ ސިފަތަކުގެ ތެރޭގަ އެބައޮތް ސުންނީ ޖަމާއަތަކަށް ނިސްބަތްވުން އިނގޭތޯ. ދެން ސުންނީއެއްތޯ، ޝިޔައީއެއްތޯ، އެހެން އެއްޗެއްތޯ ބަލަން ބަލާއިރު އިނގޭތޯ. Again, like I said, މީ ލޯންގް ހިސްޓްރީއެއް އޮތް އެއްޗެއް. އަޅުގަނޑުމެންގެ އެންމެ ކުރީގެ ގާނޫނު އަސާސީތަކަށް ބައްލަވާފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަކީ ޝާފިޢީން ކަމަށް ވެސް ހުންނާނެ އިނގޭތޯ ބައެއް ގާނޫނު އަސާސީތަކުގަ ލިޔެފަ. ޔެސް. އިނގޭތޯ؟ Have a look. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ސުންނީންގެ ތެރެއިން އަދި ހަމަ ވުމަކުންނެއް ވެސް ނޫން، އަޅުގަނޑުމެންނަކީ ޝާފިޢީން ކަމަށް ވެސް އިނގޭތޯ؟ ގާނޫނު އަސާސީގަ ލިޔެގެން އުޅުނު ބައެއް އަޅުގަނޑުމެންނަކީ. އިން ފެކްޓް. އެހެންވީމަ އެ ދަރަޖަ ދެން އަޅުގަނޑުމެންގެ ހިސްޓޮރިކަލް ޕަރސްޕެކްޓިވްއަށް ބަލައިފިއްޔާ، we were probably a bit Shia and a mix of Maliki also. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ކިބަ ތެރޭގަ މުތުއާގެ ކައިވެނި އެއީ ޝިޔައީ އެއްޗެއް. އެ ވަދެފަ އެ އޮތް އޮތުމުގެ ތެރެއިން މުޅިއަކުންނެއް އެންޓަޔަލީ އަޅުގަނޑުމެންނަކީ ސްޓްރިކްޓް ސުންނީސޭ މުޅިއަކުންނެއް ހިސްޓޮރިކަލީ ބުނެވޭކަށެއް ނެތް. އެހެންވީމަ އެބަ ހުރި އެކަހަލަ ކަންތައްތަކެއް. އެކަމަކު ފާއިތުވި ތަނުގަ އަޅުގަނޑުމެންގެ ބޮޑަށް އަނެއް މި ހިސްޓޮރިކަލް ޑޮކިއުމެންޓްސްއަށް ބޮޑަށް ބައްލަވައިފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އިންކްލައިން ވެފަ ހުންނާނީ ރާދަރ ދޭން ޝާފިޢީ، އަޅުގަނޑުމެން ހުންނާނީ މާލިކީ މަޒްހަބަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ އަނެއް ސްޓްރަކްޗަރއަށް ބަލައިފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ އަނެއް ލީގަލް ފްރޭމްވަރކަށް ބަލައިފި ކަމަށް ވަންޏާ، އާއިލީ ވަރަށް ގިނަ މައްސަލަތަކުގަ އަޅުގަނޑުމެންގެ ހަންބަލީގެ ރައުޔު ހުންނާނެ އައިއްސަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ސުންނީންގެ ބައެއް، ޔެސް. އެކަމަކު އަޅުގަނޑުމެންނަކީ ސްޓްރިކްޓް ޝާފިޢީންނެއް ނޫން އިނގޭތޯ މިހާރަކު އެ ގޮތަކަށެއް. އަނެއް އިބާދާތުގެ ކަންކަމުގަ ޔެސް އަޅުގަނޑުމެންނަކީ ޝާފިޢީ މަޒްހަބަށް އާންމު ގޮތެއްގަ ސަބްސްކްރައިބް ކުރާ މީހުން. އެހެންނަމަވެސް އުސޫލެއްގެ ގޮތުން އަޅުގަނޑުމެން ގާނޫނު އަސާސީން އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަކީ ޝާފިޢީންނެކޭ ކިޔައިގެނެއް ނޫން މިހާރަކު މިއުޅެނީއަކީ. But that is a shift that has taken place. ދެން ޑިސްކޮލިފައިވުން އިނގޭތޯ މި ހުރިހާ އެއްޗެއް، އަނެއް މި ގަޒިއްޔާތައް އޭރު އެ ހުށައެޅުނު ގަޒިއްޔާތަކުގެ މައިގަނޑު ރީޒަންއަކީ ޑިސްކޮލިފިކޭޝަން، އަނެއް އޭގެ މަގްސަދަކަށް ވެފަ މިއޮތީ. އެހެން ދެން މީގަ ނެގި އެޕްރޯޗަކީ އިނގޭތޯ އަޅުގަނޑުމެންނަކީ އަނެއް ލޮޖިކަލީ ބަލައިފި ކަމަށް ވަންޏާ ވެސް އަޅުގަނޑުމެން 68ގަ އުފަންވެފަ ހުރި މީހަކު ވެއްޖެ ކަމަށް ވަންޏާ they are operating definitely with the presumption that they are Shafi'is ދެއްތޯ؟ ކޮންސްޓިޓިއުޝަނަލް ޕަރސްޕެކްޓިވްއަކުން ބަލައިފިއްޔާ. އަޅުގަނޑުމެން 68ގެ ފަހުން އުފަންވި މީހުންނަށް ދެއްތޯ؟ އަދި ހަމައެކަނި ސުންނީސަށް ވެސް ވާނީ. 68ގެ ކުރީގެ ހުރިހާ އެންމެންނަކީ ހަމަގައިމުވެސް ޝާފިޢީސް ގޮތަށް ބަލާނީ. އެހެންވީމަ ބޮޓަމް ލައިންއަކީ، ޕްރިޒަމްޝަންއަކީ އަޅުގަނޑުމެންނަކީ ސުންނީސްއެއް. އެހެންވީމަ އެނޫން ގޮތަކަށް ސާބިތު ނުވާހާ ހިނދަކު އަޅުގަނޑުމެންނަށް ބަލަން ޖެހޭނީ އެ މީހަކީ ވެސް ސުންނީއެކޭ އިނގޭތޯ؟ ދެން އެނޫން މީހެކޭ، ސުންނީއެއް ނޫނޭ ބުނާ މީހެއްގެ މައްޗަށް އޮތް ޒިންމާއެކޭ އެއީ އެއާ ޚިލާފަށް ސާބިތު ކޮށްދިނުން އިނގޭތޯ؟ So that is basically އަދާލަތު ޕާޓީގެ ފަރާތްޕުޅުން އެ ހުށައެޅުއްވި މައްސަލައިގެ ޖެނެރަލް ޕްރެމިސްއަކީ. އެހެންމަ ކޮލިފިކޭޝަން ރައީސުލްޖުމްހޫރިއްޔާގެ ޝަރުތު. ދެން ސުންނީ ސެކްޓަކަށް ވަނީ ކިހިނެއްތޯ؟ އެކަމަކު މީ އަގެން އިންޓަޕްރިޓޭޝަންއަށް މިހާރުވެސް މި ދިޔައީ އިނގޭތޯ؟ ވަރަށް ގިނަ މައްސަލަތަކަކީ ބައެއްކަހަލަ ދުސްތޫރީ މައްސަލަތަކަކީ އިންޓަޕްރިޓޭޝަން އިޝޫސް، އެ އިންޓަޕްރިޓް ކުރުމުގަ އަމަލު ކުރާނެ ގޮތެއް މި ބެލީ. އެހެންވީމަ މީގަ މި ބޭސިކަލީ ކަނޑައެޅި ޕްރިންސިޕަލްއަކީ އެ އަސްލެއް ވަކި ގޮތަކަށް އޮވެއްޖެ ކަމަށް ޕްރިޒަމްޝަންއަކާ އެކީގަ އޮޕަރޭޓް ވާ ކަމަށް ވަންޏާ އޭތި ނެގޭޓްވުން ސާބިތު ކޮށްދޭށޭ ފުރަތަމަ ޖެހޭނީ އިނގޭތޯ؟ ދެން ހަތަރުވަނަ ގަޒިއްޔާ އިނގޭތޯ 2008 ވަނަ އަހަރުގެ ސުޕްރީމް ކޯޓުގެ. މަޑުކޮށްދެއްވާ. ދެން ހަތަރު ނަންބަރު ގަޒިއްޔާ އިނގޭތޯ 2008 ވަނަ އަހަރުގެ ބައްލަވައިފި ކަމަށް ވަންޏާ މީ މޫސާ އަންވަރުގެ ފަރާތުން ހުށައެޅުއްވި ދުސްތޫރީ މައްސަލައެއް. ގަލޮޅު ކެނެރީގޭ މުހައްމަދު ނަޝީދަކީ ގާނޫނު އަސާސީގެ 109 ވަނަ މާއްދާގެ ކާފުގަ ބަޔާންކޮށްފައިވާ ޝަރުތު ފުރިހަމަވާ މީހެއް ނޫންކަމަށް. އަގެން މީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ކުރިމަތިލާ މީހެއްގެ ކިބައިގަ ހުންނަ ޝަރުތާ ގުޅުން ހުރި މައްސަލައެއް ހަމަ އަނެއްކާވެސް. ދެން މީގަ ބޮޑަށް މި ފޯކަސް ވެފަ މިއޮތީ ވެލާނާގެ ކަރުދާސްގަނޑުގެ މައްސަލަ އިނގޭތޯ މި އުޅެނީ އަސްލުގަ. އެހެންވީމަ އެ ވައްކަމުގެ މައްސަލަޔަކީ އެއީ ހައްދެއްތޯ ނުވަތަ ނޫންތޯ؟ އެއަށް ބަލައިފި ކަމަށް ވަންޏާ މި އިސްލާމީ ޝަރީއަތުގަ ވައްކަން ބެހިފަ އޮތް ގޮތާ ބެހޭ ގޮތުން ވަރަށް ކުރުކޮށް ވާހަކަފުޅެއް ވިދާޅުވެފަ. ވައްކަމުގެ ތެރެއިން ތައުޒީރީ ވައްކަމާ، ހައްދުގެ ވައްކަމާ، ދެ ބާވަތެއްގެ ވައްކަން އުޅޭ ކަމަށް ވިދާޅުވެފަ. މި 130 ވަނަ މާއްދާ އިނގޭތޯ، މި 968 ވަނަ އަހަރުގެ މި 1968 ޕީނަލް ކޯޑަށް ބައްލަވައިފި ކަމަށް ވަންޏާ 130ގަ އުޅެނީ ވައްކަން އިނގޭތޯ، ޔޯ ގާޑްން ވެރައިޓީ ވައްކަން. ދެން އޭގެ އަނެއް މި ނިސްބަތުން ދެން އަދަބު ބޮޑުވަމުން ބޮޑުވަމުން އިނގޭތޯ ދާނީ. 130، 131. ހަމަ އެ ޕީނަލް ކޯޑުގެ 15 ވަނަ މާއްދާއަށް ބައްލަވައިފި ކަމަށް ވަންޏާ، މިހާރުވެސް 1105 އިނގޭތޯ؟ މިހާރުގެ ޕީނަލް ކޯޑްގެ 1105 ވަނަ މާއްދާގަ މި ހުންނަ ހައްދުގެ އޮފެންސްތަކާ ހަމަ ސިމިލަރ ޕްރޮވިޝަންއެއް އޮންނާނެ އިނގޭތޯ 15 ވަނަ މާއްދާގަ. ބޭސިކަލީ މި ބުނާ އެއްޗަކީ އިސްލާމީ ޝަރީއަތުގަ ހައްދުގެ ގޮތުގަ ކަނޑައަޅާފަ ހުންނަ ކަންކަމަށް އަދަބު ދެވޭނެ ކަމަށް ލާފަ އޮންނަ އޯޕަނިންއެއް އޮންނާނެ. އެހެންވީމަ، 15 ވަނަ މާއްދާޔާ 131އާ 130އާ މި މާއްދާތަކުގަ ހުރި ކުށްތަކަށް ބަލާފި ކަމަށް ވަންޏާ، 15އިން މި ދައްކަނީ ހައްދުގެ ވާހަކައެއް، 130އަކީ ތައުޒީރުގެ ވާހަކައެއް. ވިދާޅުވެފަ ހައްދާ ތައުޒީރު މި ރާއްޖޭގެ ޒަމާނުއްސުރެ އަޅުގަނޑުމެން އަމަލު ކުރަމުން މި ދިޔައީ މި ތައުޒީރީ އޮފެންސެއްގެ ގޮތަށް އިނގޭތޯ؟ އެހެންވީމަ، the other thing is އަޅުގަނޑުމެން ކުއްލިއަކަށް ހައިރާން ވާކަށް ނުޖެހޭ އިނގޭތޯ؟ މި އަނެއް މި ދޭތެރެއިން ހިއުޖް ޑިބޭޓެއް ހިނގައްޖެތާ ދެއްތޯ؟ 411 ވަނަ މާއްދާގަ އޮތް ޒިނޭގެ އޮފެންސާ ދޭތެރޭގަ ވެސް މި ރާއްޖޭގަ ކޮންކަހަލަ އޮފެންސެއް ހެއްޔޭ އެއީ؟ މިހާރު އެހެން ވެއްޖެ ކަމަށް ވަންޏާ 1105އަކަށް ވަނީ ކިހިނެއް ހެއްޔޭ؟ މި ސުވާލަކީ ވެސް ކުރިމަތިވެފަ އޮތް ސުވާލެއް. އެހެންވީމަ ޝަރުއީ ޒިނޭ، ގާނޫނީ ޒިނޭ ކޮންމެ ގޮތަކަށް ކިޔައިގެން އުޅުނެއްކަމަކު ބޭސިކަލީ އެ ހުރިހާ އެއްޗެއް އެއްކައިރީގަ ބާއްވަވާފަ ބަލާފި ކަމަށް ވަންޏާ 411ގަ އެއޮތީ ތައުޒީރީ ޒިނޭގެ ކުށެއްގެ އަދަބު. އެހެންވީމަ އެއީ 411ގެން ދާކަމަށް ވަންޏާ ތައުޒީރު ކުށެއްގެ ވާހަކައެއް އަޅުގަނޑުމެން މި ތަންފީޒު ކުރަމުން މި ދަނީ. ޔާ؟ ދެން އޭގަ ބޮޑަށް ކޮންޓެންޝަސް އިޝޫއަކަށް ވެފަ މިއޮތީ ޑީއެންއޭގެ އެޑްމިސިބިލިޓީ އެންޑް އޯލް ދެޓް. އިނގޭތޯ؟ އެއާ ދޭތެރޭގަ ސުޕްރީމް ކޯޓުން މިހާރު ގޮތެއްވެސް ނިންމަވާފަ ވަނީ. ދެން ތިބޭފުޅުންގެ ކޭސް ލޯއަށް ބައްލަވާފި ކަމަށް ވަންޏާ، we've already gone through four cases އިނގޭތޯ؟ އެހެންވީމަ ސޯޝަލް ލިބަރަލް ޕާޓީ، އަދާލަތު ޕާޓީ، މޫސާ އަންވަރުގެ ފަރާތުން މި ހުރިހާ އިލެކްޝަން ކޮމިޝަންގެ މައްޗަށް ދައުވާ ރައްދުވާ ގޮތަށް ހުށަހަޅާފަ ހުރި ހުރިހާ މައްސަލަތަކަކީ މި ބޭސިކަލީ ކޮންސްޓިޓިއުޝަންގެ ތެރެއިން މީހަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ކުރިމަތިލުމަށް ދޭތެރޭގަ އޮތް އެކި ގޮތްގޮތުން ހުރި ސުވާލު. އެއިން ކޮންމެ ގަޒިއްޔާއަކުން ވެސް މި އައީ ކޮންސްޓިޓިއުޝަނަލް އިންޓަޕްރިޓޭޝަނެއްގެ ވާހަކަ. އެންޑް އެ އިންޓަޕްރިޓޭޝަންގަ މި އުޅެނީ އެމީހެއްގެ ޝަރުތާ ގުޅޭ ގޮތުން އެކަތި. އަނެއް އެސްޕެކްޓަކީ ޖެނެރަލް އިންޓަޕްރިޓޭޝަން. އަނެއް އެސްޕެކްޓަކީ މިހާރު މި ގާނޫނު އަސާސީއަކީ ކޮން ކަހަލަ އެއްޗެއް ހެއްޔޭ؟ ދެން ލައިކް އައި ސެޑް، އަޅުގަނޑުމެންނަށް ސާފުކޮށެއް އަދިއެއް މީ އާ ގާނޫނު އަސާސީއެކޭ، ބާ ގާނޫނު އަސާސީއެކޭ، މި ގާނޫނު އަސާސީއަކީ އަނެއް ވުޖޫދަށް އައިއްސަ އިނގޭތޯ ކޮންމެ ގޮތެއް ހަދާފަވެސް މިއޮތީ. އެއަކާގެން އަޅުގަނޑުމެން މިހާރު އުޅޭތާ މި އޯވަރ 10 އިޔާސް މިހާރު މިވީ. އުޅެފަ މިއަދު ހެނދުނު ހޭލާފައެއް ނޫން ދެއްތޯ ބުނާނީ، އަހާ، ކަމަކު ދާކަށް ނެތޭ ދެއްތޯ، ރައްޔިތު މަޖިލީހަށް އެންމެ ފުރަތަމަ ޚާއްޞަ މަޖިލީހަށް ހަވާލުކުރި މަސައްކަތެއް ނޫނޭ ކޮށްފަ މިއޮތީއަކީއެއް. ސްޓްރަކްޗަރަލް ޗޭންޖް އެއްކޮށް، ސްޓްރަކްޗަރ އެއްކޮށް ތަޅާލާފިއޭ އިނގޭތޯ ކޮންސްޓިޓިއުޝަނަލް ސްޓްރަކްޗަރ. މި ހުރިހާ ވާހަކައެއް ދައްކަން it's too late already. ހާޝް ރިއަލިޓީއަކީ މިހާރު މިއޮތީ މި އައިއްސޭ. އެހެންވެއްޖިއްޔާ މިއާ އެކީގަ އުޅޭށޭ ޖެހޭނީ އިނގޭތޯ؟ އެހެންވީމަ ޖެނެރަލް އައިޑިއާއަކަށް ވާން ޖެހޭނެ ކޮންމެ ގޮތެއް ހަދާފަވެސް އަޅުގަނޑުމެން މީތި ބަލާގަނެގެން މިތިބީ. މަޖިލީހުން ފާސްކޮށްފި. އެހެންވީމަ މިއާ އެކީގަ މި އަމަލު ކުރެވޭތޯ ވީވަރަކުން މަސައްކަތް ކުރަން ޖެހޭނީ. It's an academic aspect. އެކަމަކުވެސް އިނގޭތޯ ހަމަ އަނެއް how much we can actually އަނެއް ޑައިގްރެސް އޮރިޖިނަލް މި އޮރިޖިނަލް ޕަވަރސްގެ ތެރެއިން. އެއީ އަލްޓްރާ ވީރަސްކޮށް ގޮއްސަ ހުރި އެއްޗެއް ހެއްޔޭ؟ އަޅުގަނޑުމެންގެ ސްޓްރަކްޗަރއިން އަލުން އަނބުރާ ދާން ޖެހޭ ވަރުގެ ކަމެއް ހެއްޔޭ؟ އެއީ އަޅުގަނޑުމެން އަމިއްލަ ޑިސައިޑް ކުރަން ޖެހޭ އެއްޗެއް އެޓް އަ ލޭޓަރ ސްޓޭޖް އިނގޭތޯ؟ ދެން އޭރު ވަރަށް އިންޓްރެސްޓިން ކޭސަސް އިނގޭތޯ. އަޅުގަނޑުމެން ވެސް އޭރު ފުރަތަމަ ސުޕްރީމް ކޯޓު އަލަށް ހަދާގެން އުޅުންއިރު އަނެއް ވަރަށް އެކްސައިޓް ވެގެން ދިޔައިން ވެސް މެ އިނގޭތޯ. އަނެއް އަޑުއެހުންތަކަށް ވެސް. ތަންކޮޅެއް އޮންނާނެ. އޭރުގަ ސުޕްރީމް ކޯޓު އޭރު މަސައްކަތް ކުރަމުން ދިޔައީ މުލިއާގެ ތެރޭގަ އިނގޭތޯ. އެތާނގެ އިން ކުޑަކުޑަ އަނެއް ޖާގަކޮޅެއްގަ. އިންފެކްޓް އެތަން އެއްކޮށް ދުއްވާ ވެސް ލައިފި އިނގޭތޯ މިހާރު. އެހެންވީމަ، އިންފެކްޓް އެތާނގަ އޮތް ކުޑަ ޖާގަޔަކަށް އަޅުގަނޑުމެން ވެސް ހަމަ it was history in the making އިނގޭތޯ. އެހެންވެ މުސްތަގްބަލްގަ ތިބޭފުޅުން ވެސް އިނގޭތޯ އަނެއް ކޮންމެސް ވަރަކަށް މި ވެދެވަޑައިގަތުން މުހިއްމޭ، އެ ޑިވެލޮޕްވަމުން އަންފޯލްޑްވަމުން އެ އަންނައިރު އާގިއުމަންޓްސްއާ އެއްޗެހި. ދެން if you have a look އިނގޭތޯ ކުރިޔާ މިހާރުގެ ސުޕްރީމް ކޯޓަށް ބައްލަވައިފި ކަމަށް ވަންޏާ މިއިން ކޮންމެ ޑިސިޝަންއެއް އިނގޭތޯ އަޅުގަނޑު ކުރިން މި ދެންނެވި ތްރީ ޑިސިޝަންސް އަނެއް ދެއްކީ ކޯޗެއް ކަމެއް، ހުށައެޅީ ކޮން ނުކުތާއެއް ކަމެއް، އެދުނީ ކީކޭ ކަމެއް، މިއިން އެއްވެސް އެއްޗެއް އެހާ ރަނގަޅަކަށް ސާފެއް ނުވާނެ އިނގޭތޯ. އެކަމް މިހާރުގެ ޑިސިޝަންސްގަ ބައްލަވައިފި ކަމަށް ވަންޏާ ދައުވާ ކުރާ ފަރާތުން ނޫނީ މައްސަލަ ހުށަހެޅި ފަރާތުން މައިގަނޑު ގޮތެއްގަ ނަގާފަ ހުރި ކޮން ކޮން ގާނޫނީ ނުކުތާއެއް ކަމާ، އެ ބަޔަކު އެދުނީ ކޮން ކަމަކަށްތޯ ކޯޓުގަ، އަދި ކޯޓުގަ އެއަށް ރައްދު ދިން ފަރާތުން ދެއްކީ ކޮން ވާހަކައެއްތޯ ހުލާސާކޮށް ބުނެފަ، އެބަޔަކު އެދުނީ ކޮން ގޮތަކަށްކަން ބުނެފަ، ދެން އަދި ދެބައި މީހުން ދައްކާ ވާހަކައެއްވެސް ދެއުޅިއެއް ނުވޭ ކިޔާ ބަހައްޓާފަ އެހެން ގޮތަކަށް ނިންމި ކަމަށް ވިޔަސް ވެސް އެ ހުރިހާ އެއްޗެއް އެބަހުރި ދެއްތޯ މިހާރު ޑޮކިއުމެންޓް ވެފަ. މީކީ ކުރިޔަކުން އަޅުގަނޑުމެންނަކަށް ވީ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެން ގޮސް ބަހައްޓާފަ އިންފެކްޓް އަޅުގަނޑުމެންނަކީ ވެސް ހަމަ ވަކާލާތު ކުރަން ދިޔައިމަ އިނގޭތޯ ހައިކޯޓުން ބައެއް ފަހަރަށް ހަމަ ހުކުންތައް ނުކުމެގެން އަންނައިރު އިނގޭތޯ ދުވަހަކޮޅުން އަޅުގަނޑުމެން ގޮސް ވާހަކައެއް ދެއްކިހެން ވެސް ހީނުވާނެ އިނގޭތޯ އެއް ހުކުމަކަށް ބަލާފައެއް. އެކަމަކު ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓު އަންނައިރު އޮންނާނެ ދީބާ ނާޒް ފަހުމީ 45 ސޮފްހާއަށް އިނގޭތޯ ވާހަކަ ދައްކާފަ. މީ ހިނގާ ކަންކަމެއް. އެހެން ތިބޭފުޅުން ހައިރާންވެވަޑައިނުގަންނަވައްޗޭ. We could possibly go back އިނގޭތޯ ހަމަ އެއަށްވެސް. އެކަމަކު we need to think about these things. އެހެންވީމަ ތިބޭފުޅުން ކޯޓަށް ވަޑައިނުގަންނަވަންޏަކަ ކިހާ ވަރަކަށް ވާހަކަ ދައްކައިގެން ކަމެއް މި އަންނަނީ ނޭނގޭނެ ދެއްތޯ. ދެން އެކަމް މިހާރު ވަރަށް ފަސޭހަ، ވަރަށް ބޮޑުތަން ވެސް ފަސޭހަ ވެސް ވެއްޖެ ދެއްތޯ. މިހާރު ސުޕްރީމް ކޯޓުން ވެސް އަޅުގަނޑުމެން ހައިކޯޓުން ވެސް މިހާރު އެއްޗެއް ޔޫޓިއުބަށް އެބަ ލާ ދެއްތޯ. އޭގަ ދެން it has its goods, it has its benefits and it has its side effects too އިނގޭތޯ. އެއްކަލަ ޕަބްލިކް ޕްރެޝަރ އެ ބިލްޑް ކުރީމަ، ދެން އެ ނުކުންނަ ނަތީޖާ ކޮންމެ ފަހަރަކު ރަނގަޅު ނުވުމަކީ ވެސް އެއީ އެކަށީގެންވާ ކަމެއް. ދެން އާއްމުންގެ ތެރޭގަ ބައެއް ކަހަލަ އެއްޗިއްސަކަށް ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީ ކުޑަވީމަ ވެސް އިނގޭތޯ އޭގެ ސަބަބުން ނުކުންނަ ނަތީޖާތައް ތަފާތުވެދާނެ. ދެން ތިބޭފުޅުންގެ ކޭސަސްގެ ތެރެއިން ހަތަރުވަނައަށް އޮތް ކޭސް އިނގޭތޯ އެޓާނީ ޖެނެރަލްގެ އޮފީހުން މުހައްމަދު ހާނިމްގެ މައްޗަށް ދައުވާ ރައްދުވާ ގޮތަށް ހުށަހަޅާފައި އޮތް މައްސަލަ އިނގޭތޯ ސުޕްރީމް ކޯޓުން ބެލި. މީ، ސޮރީ. އަނެއް މީ ފުދޭވަރަކަށް ކޮންޓެންޝަސް އިޝޫއަކަށް ދިމާވި އެއް މައްސަލަ އިނގޭތޯ. އެންޑް އިން ފެކްޓް ވާނެ މީގެ މެޖޯރިޓީ ޑިސިޝަންއަށް އަޅުގަނޑު މިހާރު މިހާރަށްވެސް ދަންނަވާނީ I don't really agree with the majority decision އިނގޭތޯ މި ޑިސިޝަން. But then respectfully having said that އިނގޭތޯ. އަނެއް މީގަ ޑިސެންޓިން އޮޕީނިއަންއަށް އަޅުގަނޑަށް ޕާސަނަލީ އަނެއް އެކަޑަމިކް ޕަރސްޕެކްޓިވްއަކުން ސަބްސްކްރައިބް ކުރެވޭނެ. އެކަމަކު ހަނދުމަފުޅު ބަހައްޓަވައްޗޭ، you can subscribe އިނގޭތޯ from an academic perspective ވަކި ވިއުއަކަށް. އެކަމަކު ޕޮޒިޝަން އޮފް ލޯއަކީ ކޮންމެ ގޮތެއް ހަދާފަވެސް މެޖޯރިޓީ ޑިސިޝަން އިނގޭތޯ. އެ ޑިސްޓިންގުއިޝް ވާން ޖެހޭނެ އަދި އޭތި އެޕްރީޝިއޭޓް ކުރެވެން ވާނެ. އެކަމަކު އިނގޭތޯ in an academic forum. ހާނިމް، އަނެއް މުހައްމަދު ހާނިމްގެ ފަރާތްޕުޅުން ބޭސިކަލީ ހައިކޯޓަށް ހުށައެޅުނު މައްސަލަޔަކީ، ގާނޫނު އަސާސީން ލިބިދީފަ އޮތް އަސާސީ ހައްގެކޭ ސިޔާސީ ޕާޓީތަކުގަ ބައިވެރިވުމަކީ. އެހެން ނަމަވެސް، މިހާރު ސިވިލް ސަރވިސް ގާނޫނުގަ އެ ސިވިލް ސަރވިސް ގާނޫނުގެ 53 ވަނަ މާއްދާއެއް ބުނާ ގޮތުން ވެއްޖެ ކަމަށް ވަންޏާ، ސިޔާސީ ހަރަކާތުގަ ބައިވެރިވުމާ ގުޅޭ ގޮތުން މިއޮތް ވާހަކަ އިނގޭތޯ. ސިޔާސީ ހަރަކާތުގަ ބައިވެރިވުމަކީ އޭގެ ބައިވެރިވުން ހުއްޓުވާލުމަކީ އޭގެ ޒާތުގަ އެންޓަޔަރ ރައިޓް ޓު އެއްކަލަ މި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވުމާ، ބައިވެރިވުމާ، އެ ހުރިހާ ހައްގެއް ސިޔާސީ ޕާޓީއެއް އުފެއްދުމާ، މި ކަންކަމުގަ މި މާއްދާގެ އެ ހުރި ހައްގުތައް ނިގުޅިގެން ދާ ކަމެކޭ އިނގޭތޯ. ދެން ސުޕްރީމް ކޯޓްގެ މި ޑިސިޝަންގަ ވަރަށް ކެޓަގަރިކަލީ ވިދާޅުވެފަ އޮންނަނީ އެންމެ ފުރަތަމަ ވެސް 53 ވަނަ މާއްދާ ޚިލާފޭ. އެއީ ސިޔާސީ ޕާޓީއެއްގަ ބައިވެރިވެގެން މަސައްކަތްކޮށް ހަރަކާތްތެރި ވުމަކީ އޭގެ ޒާތުގަ އަސާސީ ހައްގެކޭ، އަދި މުތުލަގު އަސާސީ ހައްގެކޭ އިނގޭތޯ ބޭސިކަލީ. Meaning to say that it is unfettered, އެއްގޮތަކަށް ވެސް ލިމިޓް ނުކުރެވޭނެ ޒާތުގެ ހައްގެއްގެ ގޮތަށް އިނގޭތޯ މި ގަޒިއްޔާގަ ޑިސައިޑް ކޮށްފަ އޮތީ އިނގޭތޯ. I can see that, which is exactly why it doesn't make sense އިނގޭތޯ. މިހާރު އެ ހައްގު އެގޮތަށް ލިބިދީފަ އޮތެއް ކަމަކު، ފުރަތަމަ ކަމަކަށް ވެސް އަސާސީ ހައްގުތަކުގެ ބާބު 16 ވަނަ މާއްދާ ފެށޭއިރު ވެސް މި ދައްކާ ވާހަކަޔަކީ، ލިމިޓް ކުރެވޭނެ ގޮތްތަކެއްގެ ވާހަކަ ދައްކާފަ ދެން ދެއްތޯ އަދި ހައްގުގެ ވާހަކަޔާ ހަމައަށް ވެސް ފުލް އޮން ކޮށް މި ދަނީ. ދެން އަނެއްކާ އެ ޓެސްޓެއް އެބައިން ދެއްތޯ ދީފަ 16 ވަނަ މާއްދާގެ ނޫނުގަ. މިހާރު އެ ހައްގު ލިމިޓް ކޮށްފަ އޮތް ގޮތުން، އަނެއް ލިމިޓް ކޮށްފަ އޮތީ ރަނގަޅަށްތޯ ނުވަތަ ނޫންތޯ ބަލާނީ ވެސް ކޮންކޮން މިންގަނޑަކަށް ކޮންކޮން ކަންތައްތަކަކަށް ބަލާފަކަން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެއްކަލަ from the very onset އެއީ އޭގެ ޒާތުގަ ގައިދު ނުކުރެވޭނެ އެއްވެސް ކަހަލަ ހިފެހެއްޓުންތެރިކަމެއް ނެތް ތަންމިނަށް ހުޅުވިފަ އޮންނަ ހައްގެއްގެ ގޮތަކަށޭ އެ މާނަ ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. Although that's the conclusion މި ގަޒިއްޔާގެ އައި. އެހެންވީމަ، އެ މާއްދާ އެއީ، އަނެއް ގާނޫނު އަސާސީއާ ޚިލާފަށް އޮތް މާއްދާއެއް ކަމަށް އައި ހެދި. ދެން އެކަމަކު ހާނިމްގެ ގަޒިއްޔާގަ ވަރަށް ބޮޑަށް މި keep in mind އިނގޭތޯ how we have dealt with, we as in އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ އެއްޗެއްތާ ދެއްތޯ މިހާރު once it is done. އަޅުގަނޑުމެންގެ ގާނޫނެއްގެ ގޮތަށްތާ ދެއްތޯ އަޅުގަނޑުމެންގެ ގާނޫނީ ޕޮޒިޝަނެއްތާ މިހާރު މި. އެކަމަކު މިއަށް ވާސިލްވުމަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ދިޔުމުގެ ތެރޭގަ ދެން ހިނގި ކަންތައްތަކާ ބަލާ އިރުގަ ފުރަތަމަ ކަމަކަށް ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނަކީ 2007ގެ ގާނޫނެއް އިނގޭތޯ. ގާނޫނު އަސާސީ ވުޖޫދަށް އައީ 2008ގަ އިނގޭތޯ. What you need to keep in mind is ގާނޫނު އަސާސީ ވުޖޫދަށް އައީމަ އޭގެ ކުރީގަ ހުރި ހުރިހާ އެއްޗަކީ by default ހަމަ އެއާ ކޮންސިސްޓެންޓް އެއްޗެއްގެ ގޮތަށް މި ބަލަނީ. ބަލާ ބަހައްޓާފަ 299 ވަނަ މާއްދާގަ ގާނޫނު އަސާސީގަ އޮންނާނެ އިނގޭތޯ ލިސްޓެއް ހަދަން ޖެހޭ ކަމަށް. ތައާރުޒް ވާ ކަމަށް ނޫނީ އަސާސީ ހައްގެއް ދެން ބަދަލު ގެންނަން ޖެހޭ ކަމަށް ގަބޫލު ކުރާ ގާނޫނުތަކާ މި ކަހަލަ ހުރިހާ އެއްޗެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން، unfortunately or fortunately enough، އަނެއް އެޓާނީ ޖެނެރަލްގެ އޮފީހުން މި ލިސްޓު ހެދި. އަޅުގަނޑު ވެސް ތި ކޮމިޓީއެއްގަ އުޅުނިން. އުޅެގެން ހަދާފަ ލިސްޓު ރައްޔިތުން މަޖިލީހަށް ފޮނުވާފަ 2008 ވަނަ އަހަރު އިނގޭތޯ އަޅުގަނޑުމެން ހޭރާ ތިބެގެން މި ގަނޑެއް ގެންފަ. އަދި އަދަށް ދާންދެން ވެސް އިނގޭތޯ އެ ލިސްޓަށް ވީ އެއްޗެއް ނޭނގެ. ދެން އާއްމު ގަވާއިދުތަކާ ބެހޭ ގާނޫނެކޭ ކިޔާ އެއްޗެއް ވެސް އޮންނާނެ އިނގޭތޯ އުޑުދަށުގަ ލެއްވިހާ އެއްކަލަ ކުރީގަ އެއްކަ އުވިދާ ހުރިހާ އެއްޗެހިތަކެއް ކޮށްޕާލާފަ އިނގޭތޯ ހުރިހާ އެއްޗެއް ރެޓްރޯސްޕެކްޓިވްލީ ހަމަ އަލުން ދިރުވާފަ އިނގޭތޯ. މި ހަމަ ގަވާއިދުން ދިރުވާލަ ދިރުވާލަ އޮންނާނެ އިނގޭތޯ ހަމަ ކޮމިޓީއެއްގެ ތެރޭ. މިހާރު މި 2022. އަޅުގަނޑުމެން އަދިވެސް މި އުޅެނީ އެއަކުން އަރައެއް ނުގަނެ. އެހެންވީމަ މިހާރު މިހުރި ސިޗުއޭޝަންއަށް ބަލައިފި ކަމަށް ވަންޏާ، ބޮޓަމް ލައިންއަކީ އަޅުގަނޑުމެން މިހާރު މި އެ ހުރީ ކަމަށޭ ދެއްތޯ ބަލަން ޖެހޭނީ ކޮންމެ ގޮތެއް ހަދާފަވެސް. އޭގަ ތައާރުޒްވާ އިޝޫއެއް އޮތްކަމަށް ވިޔަސް ވެސް އިނގޭތޯ 2008ކުން 22އާ ހަމައަށް އައިއިރު އެ ބަދަލު ކުރަން ޖެހޭވަރު ކަމެއް އޮތް ކަމަށް ވާނަމަ، އަންފޯޗުނޭޓްލީ ބަދަލު ވެފަތާއޭ އޮންނާނީ. އެހެން ވެއްޖިއްޔާ، just because it is on a list doesn't necessarily mean އޭގެ ޒާތުގަ މިހާރު އެއީ ބާތިލު އެއްޗެކޭ އިނގޭތޯ. އަދި މިހާ ޒަމާން ވަންދެން މިހެން އޮވެއްޖެ ކަމަށް ވަންޏާ، އެއަށް އިތުރު ފިޔަވަޅެއް އެޅުމަކާ ނުލާ އޮވެއްޖެ ކަމަށް ވަންޏާ، އެ ދެން އެއްކަލަ އާއްމު ބަހުރުވައިން ބުނާހެން ވަލާ ތަން ހަރުވެފަ ދެއްތޯ ދެން އޮންނާނީތާ ދެއްތޯ. It's become basically part of އަޅުގަނޑުމެންގެ ސިސްޓަމްގެ ތެރޭގަ އޮތް އެއްޗެއްގެ ގޮތަށްތާ ވާނީ. އެހެންމަ މައިގަނޑު ގޮތެއްގަ، ސޯ ގޯ ބެކްއޭ އިނގޭތޯ، އަޅުގަނޑުމެންގެ ވަގުތު ކުޑަކޮށް ހަމަވާތީއާ ވެސް އެކީގަ އިނގޭތޯ، just trying to cover as much as possible އިނގޭތޯ. އަޅުގަނޑުގެ ޓާގެޓަކީ ހަތް ކޭސް ނިންމުން މިއަދު. އެހެންވީމަ، ތިބޭފުޅުން ބައްލަވާލައްވައްޗޭ ހާނިމްގެ މައްސަލަޔާ އެކީގަ 2007 or 2000 8ގެ 5 ވިޔަސް ވެސް އެހެން އެއްޗެއް ވިޔަސް ވެސް އިނގޭތޯ. ވަރަށް އާކެއިކް ލޯސް ވެސް އުޅޭނެ އިނގޭތޯ. އަންހެނުންގެ ހެކިބަހުގެ ގާނޫނެއް ކިޔާ އޮންނާނެ އެއް ޖުމްލައިގެ ގާނޫނެއް ވެސް އިނގޭތޯ. އެވެސް އަދިވެސް ހަމަ އިފެކްޓިވް އެއްޗެހި. އެކި މައްސަލައެއް ނޫން އިނގޭތޯ. އެހެންވީމަ، މި ކުރިއެއް ފަހެއް އޭ ބަލާކަށެއް ކޮންމެހެނެއް ލާޒިމެއް ނޫނޭ. އަމަލު ކުރެވޭ ކަމަށް ބެލުމޭ އިނގޭތޯ. އަދިވެސް މި ގާނޫނު އަސާސީގެ ދަށުން ހުރި ގާނޫނުތަކެއްގެ ގޮތުގައި ބެލެވޭނީ ކުރީގަ ފާސްކޮށްފަ ހުރި ހުރިހާ އެއްޗެއް ވެސް އުވި ދަންދެން އެ އެއްޗެއް. ދެން އޮތް ކޭސްއަކީ ހުސެން ސޮބާހުގެ މައްސަލަ އިނގޭތޯ. މި ހުސެން ސޮބާހުގެ މައްސަލައެއް ބައްލަވައިފި ކަމަށް ވަންޏާ، އިލީގަލީ އޮބްޓެއިންޑް އެވިޑެންސް އިނގޭތޯ މައިގަނޑު ގޮތެއްގަ މީގެ ޕްރެމިސްއަކީ. ތިބޭފުޅުން ވަރަށް ރަނގަޅަށް މި ބައްލަވާލައްވާތި އިނގޭތޯ. މި ގަޒިއްޔާއަކީ އެގެއިން އަނެއް މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގެ ކުރީގެ ގާނޫނުގެ ދަށުން ދައުވާކޮށްފަ އޮތް ގަޒިއްޔާއެއް، 1777ގެ އެއްޗެއް އިނގޭތޯ. އެކަމަކު basic principle would have to be still applicable އިނގޭތޯ. ބިކޮޒް އިލީގަލީ އޮބްޓެއިންޑް އެވިޑެންސްގެ އަނެއް އެޑްމިސިބިލިޓީއާ ދޭތެރޭގަ މިހާރު މި ސުވާލު އުފެދިފަ މިއޮތީ. ދެން އޭގެ އިތުރުން އިނގޭތޯ އަރިމަތިން ކުޑަކުޑަކޮށް އެއްކަ ތިބޭފުޅުން ވިސްނުންފުޅު ގެންގުޅުއްވަން ވާނެ ގާނޫނު އަސާސީ މާނަކުރުމުގެ ތެރޭގަ ބަލަން ޖެހޭނެ ވަރަށް ގިނަ ކަންކަން މި ގަޒިއްޔާގަ ވިދާޅުވެ ދެއްވާފަ އެބައޮތް. އަދި އޭގެ އިތުރުން ވަރަށް އެއްކަލަ މި އާއްމުގޮތެއްގަ ފާހަގަވެގެން ނުދާ އެކަމަކުވެސް ވަރަށް interesting thing that was also established is މި މީހުން ދިރިއުޅޭ ތަން މި އަމިއްލަ ތަންތަން އިނގޭތޯ؟ އަމިއްލަ ތަންތަނަށް މި ކޯޓު އަމުރަކާ އެކީގަ ވަންނަން ޖެހޭ ޖެހުން އިނގޭތޯ؟ އެހެންވީމަ އޭގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން ތަރުޖަމާ ކުރަން ޖެހޭނެ އަމިއްލަ ތަނަކީ އޭގެ މާނައަކީ ގެއަކަށް ވާން ޖެހޭ ހެއްޔޭ؟ ބާ ކައުންސިލްގެ އޮފީސް އެއީ އަމިއްލަ ތަނެއް ހެއްޔޭ؟ އިނގޭތޯ؟ މިތާނގަ އަނެއް ބޯހޫރުވުން ވެސް އެބަ ދޭ އިނގޭތޯ؟ އެކަމަކު މުޅިއަކުން ރަނގަޅަކަށެއް ނޫން އެ ދަނީއަކީ. ބޮޓަމް ލައިނަކީ އެއީ އާއްމު ތަނެއް ނޫން ކަމަށް ވަންޏާ، ޖެނެރަލީ މިހާރު މި އޮޕަރޭޓް ކުރާ ޕްރިންސިޕަލްއަކީ ވައިޑަ އިންޓަޕްރިޓޭޝަން ދީފަ، އެ ތަނަކަށް ވަންނަން ޖެހޭނީ އެ ތަނެއްގެ ވެރިފަރާތުގެ އީދަ ހުއްދަ ލިބިގެން އިނގޭތޯ؟ ނޫނިޔާ އޯލްޓަނޭޓިވްލީ ކޯޓު އަމުރެއްގެ ދަށުން އިނގޭތޯ؟ ޖިނާއީ މައްސަލައެއްގެ ތަހުގީގުގެ ބޭނުމަށް އެއްޗެހި ހޯދާ ކަމަށް ވަންޏާ. ނަޓްޝެލްއެއްގަ that's basically it. ދެން އަނެއް އަގެއިން މީ ވަރަށް ލޯންގް ހިސްޓްރީއެއް އަނެއްކާވެސް އޮތް އެއްޗެއް. އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގަ މި މާއްދާ މިހެން ލިޔަން ޖެހުނީ ކީއްވެގެންތޯ އިނގޭތޯ؟ ކޮމަން ލޯ ޖުރިސްޑިކްޝަންސްތައް ބައްލަވައިފި ކަމަށް ވަންޏާ އިލީގަލީ އޮބްޓެއިންޑް އެވިޑެންސަކީ އޭގެ ޒާތުގަ އަދިވެސް އެޑްމިސިބަލް ވުމުގެ ފުރުސަތު އޮތް އެއްޗެއް. އެކަމަކު ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން އިނގޭތޯ ބޮނޑި ބޮއެފަ ތިބި ވަރުން އަޅުގަނޑުމެން މި ލިޔުނީ އެއްގޮތަކަށް ވެސް ބަލައިގަނެގެނެއް ނުވާނެ. އިނގޭތޯ؟ އެހެން like I said again, ތިއޮރެޓިކަލް އެސްޕެކްޓަކުން އެއީ ވަރަށް ގިނަ ގައުމުތަކުގަ ބަލައިގަތް ކަމެއް ކަމަށް ވިޔަސް ވެސް އިނގޭތޯ؟ އެންޑް ކޮމަން ލޯ ޖުރިސްޑިކްޝަންއާ އަޅުގަނޑުމެންގެ ޖުރިސްޑިކްޝަންގަ އަޅުގަނޑުމެންގެ ތާރީޚާ އެކީގަ ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ ގޯސްކޮށް ހޯދާފަ އޮވެއްޖެ ކަމަށް ވަންޏާ throw it all out. އެޔަށް އަޅުގަނޑުމެން އެއީ ފަންޑަމެންޓަލް ރައިޓެއްގެ ގޮތުގަ މި ލިޔަން ޖެހުނީ އިނގޭތޯ؟ ދެން ބައްލަވައިފި ކަމަށް ވަންޏާ އެގެއިން އަނެއް މި ކޮންސްޓިޓިއުޝަނަލް ލޯޔަކާ ކްރިމިނަލް ލޯގެ ވަރަށް ބޭސިކް އެސްޕެކްޓްސްއަކީ ދުވަހަކުވެސް ވަކިނުކުރެވޭނެ ދޭއްޗެއް އިނގޭތޯ؟ އެ ދޭއްޗަކީ ވެސް އަސާސީ ހައްގާ ގުޅުލާ މެހިފަ އޮތް މިންވަރު ބޮޑުކަމުން އެ ވަކި ނުވާނެ އެއްޗެއް އެ އިނގޭތޯ؟ އެހެންވީމަ if you are going for އަނެއް ކްރިމިނަލް ލޯ ޕްރެކްޓިސްއަށް ވަޑައިގަންނަވާ ކަމަށް ވަންޏާ you have to be thorough on your constitutional law އިނގޭތޯ؟ އެހެން އެއްޗިއްސަށް ބޭނުން ނުވާނެއެކޭ ނޫން. އެކަމަކު a lot of your އަނެއް ތިބޭފުޅުންގެ ޕްރޮސީޖަރަލް އެސްޕެކްޓްސުން ނަގާ ވަރަށް ގިނަ އާގިއުމަންޓަކީ އޭގެ ބޭސިސް ކޮންމެސް ގޮތަކަށް ގުޅިފަ ގޮއްސަ ފަންޑަމެންޓަލް އަނެއް ރައިޓެއްގަ ލައި ގަންނާނެ އެއްޗެހި އިނގޭތޯ؟ އެއާ މުޑި އަރާފަ ނޫނީ އެކަން ނުހުއްޓޭނެ އާއްމު ގޮތެއްގައި. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދެން އަނެއް އަގެއިން އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގަ ވަރަށް ބައިވަރު އަސާސީ ހައްގުތަކުގެ ތެރޭގަ ގިނަ ބައި އުޅޭނީ ކްރިމިނަލް އަނެއް ޕްރޮސީޖަރަލް އެސްޕެކްޓްސުން ވެސް އައިއްސަ ހުންނާނެ. Again, it's based on އަޅުގަނޑުމެންގެ ހިސްޓްރީ އިނގޭތޯ. ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގަ ތިބި ގިނަ މީހުންނަކީ ކޮންމެސް އެއް ހިސާބެއްގަ ކޮންމެސް އެއް ގޮތަކަށް ބޮނޑިއެއް ލިބިގެން އިނގޭތޯ، އަރުވާލައިފަ، ޖަލަށް ލައިފަ، އެތައް ދުވަހެއް ވަންދެން އުޅެފަ ތިބި މީހުން. އެހެން މި ހުރިހާ އަނެއް ރިއަލިޓީސްއާ އެކީގަ އޭރު ތަޖުރިބާ ކުރަން ޖެހުނު ކަންތައްތަކާ އެކީގަ އެއްކަލަ ބަންދުވެފަ އޮތް މިންވަރުން ގޮސް ބަހައްޓާފަ އިނގޭތޯ މި ދަރަޖައިން އެއްޗެހި ލިޔަން ޖެހޭ ހިސާބަށް ދިޔައީ. So you will see a lot of things އަޅުގަނޑުމެންގެ ކޮންސްޓިޓިއުޝަންގަ އާއްމު ގޮތެއްގަ އެހެން ގައުމެއްގަ ނުފެންނާނެ. އެކަމަކު އެއީ ހައިރާންވާން ޖެހޭ ކަމެއް ނޫނޭ އަޅުގަނޑުމެންގެ ތާރީހަށް ބަލައިފި ކަމަށް ވަންޏާ. އަދި އަޅުގަނޑުމެންގެ އެ ތާރީހު ފެށިގެން އައި ގޮތުގެ އިތުރުން އެ ލިޔަން ތިބި މީހުންގެ ހާލަތަށް ބަލައިފި ކަމަށް ވަންޏާ ވެސް އިނގޭތޯ. އެއީކީ ވެސް މައްސަލައެއް ނޫން. Like I said again, އަޅުގަނޑުމެންގެ ތަޖުރިބާގެ އަލީގަ އިނގޭތޯ މި އެއްޗެހި ދާނީ ޑިވެލޮޕް ވަމުން. އެންޑް ހަމަ އެ ތަރުޖަމާ ކުރުމުގަ ވެސް އަޅުގަނޑުމެންގެ ތަޖުރިބާ ވަރަށް ބޮޑު އިސް ދައުރެއް އަދާ ކުރާނެ. ސިމްޕްލީ ބިކޯޒް އަޅުގަނޑުމެންނަށް އޭގެ ހިތި ފެނިފަ ހުރި މިންވަރަކުންތާ އެނގޭނީ ދެއްތޯ އަޅުގަނޑުމެންނަށް ކިހާ ވަރެއްގެ މުހިއްމު އެއްޗެއްކަން އެއީ. އެހެންވީމަ މި އަނެއް ގާނޫނާ ޚިލާފަށް ހޯދާ ހެކި ޒަމާންވީ ތާރީހެއްގެ ތެރެއިން މި އައިއްސަ މިއޮތްއިރު އަޅުގަނޑުމެންނަކަށް އެއްޗެއް އަލަކުންނެއް މިހާރަކު އިނގޭތޯ އެއްގޮތަކަށް ވެސް we can't go to a stage where we say އެ އޯކޭއޭ އިނގޭތޯ. ދެން ބައްލަވައިފި ކަމަށް ވަންޏާ، އަނެއް ވަރަށް އެލޮކުއެންޓްލީ 101 ވަނަ ނަންބަރުގަ ނުކުތާގަ އިނގޭތޯ. އަނެއް ފަނޑިޔާރު އައިޝާ ޝުޖޫން ވިދާޅުވެފަ މިއޮތީ މިގޮތަށް ކަންތައް ދިމާވީމަ އިނގޭތޯ ޕްރޮސީޖަރަލް އެސްޕެކްޓްސުން އައި ނޯ އިނގޭތޯ ވަރަށް ބައިވަރު މަސައްކަތްކޮށްފަ ވަރަށް ބައިވަރު އަނެއް މަސްތުވާތަކެއްޗާ ފަތާ އޭތި މީތި ދެން ހުރިހާ އެއްޗެއް ގޮސް ބަހައްޓާ އިނގޭތޯ ދެން ހަމަ ދުނިޔެ ލެއްވިހާ ވިޔާނުދާ ކަމެއް. ޔެސް. މީހާ ސަލާމަތްވެގެން ދަނީ. އެކަމަކު މީހާ ސަލާމަތްވުން އެކަންޏެއް ނޫނޭ އިނގޭތޯ. މާދަމާ it could be you. You don't know. މިއަދު އަޅުގަނޑުމެން މިހެން ތިބެދާނެ. ގާނޫނާ ހައްގާ މި އޮންނަނީ ހުރިހާ އެންމެންގެ ބޭނުމަށޭ. އަޅުގަނޑުމެންނަށް މިއަދު މި ކުރެވުނު ތަޖުރިބާ އަދި އޯކޭ ކަމަށް ވިޔަސް ވެސް މާދަމާ ވާނެ އެއްޗެއް ނޭނގޭ. އެހެންވީމަ މި ޕްރޮސެސްގެ ތެރޭގަ މި ހުރި ރިޖިޑިޓީއެއް ހުރީމަ އެއީ އުނދަގޫވެދާނެ ކަމަކަށް ވާތީވެ އޭ ކިޔާފައޭ. ފުލުހުންގެ ކިބައިން އެއްކަލަ އަތްދަށުން ދޫވެގެން ދަނީއޭ މިވަރު ކަމަކާ ހުރެއޭ އިނގޭތޯ. މިހެން ކިޔާލާފަ ދޫކޮށްލަން ބަލާލާއިރު، ތިބޭފުޅުންގެ އާއިލާގެ މީހަކަށް އެވަރު ކަމެއް ދިމާވެ، ހަމަ ގަބޫލު ނުކުރެވޭ ދަރަޖައިގެ ކަންތައްތަކެއް އަމިއްލަފުޅަށް ފެނިވަޑައިގަތީމަ ނޫނިއްޔާ އިހުސާސެއް ނުކުރެވޭނެ އެ ހުންނަން ޖެހެނީ ކީއްވެގެން ކަމެއް. އެ ތަޖުރިބާ ނުކުރެވޭ، އަދި ތަޖުރިބާ ކުރާތަން ނުފެންނަ މީހަކަށް އެ އިހުސާސެއް ނުކުރެވޭނެ މިވަގުތަކުއެއް. އަދި ނިޒާމުގަ އެ ހުރި ކަންކަން އެގޮތަށް ތަންފީޒު ނުވާ ކަމަށް ވަންޏާ އިނގޭތޯ؟ އެ އަދި މާ ވިޔާނުދާ ކަމެއް. އެއީ އަދި ވަރަށް ޑޭންޖަރަސް ކަމެއް. އަޅުންމެން ލިޔެފަ ހުރި އެއްޗެއް ވެސް އަޅުންމެންނަށް ލިބޭކަށެއް ނެތޭ ބުނެވެނީ. އެވަރުގައި އަޅުންމެން މި ތިބީ. ބޭސިކަލީ އެހެން ގަވާއިދެއް ގާނޫނެއް އެކައްޗެއް ވެސް ހެދުމުގެ މަގްސަދެއް ވެސް ނެތްތާ ދެއްތޯ؟ އެކަމަކު އަޅުންމެން ވަކީލުންގެ ގޮތުގަ ގަބޫލު ކުރަނީ އެއްޗެއް އޮވެއްޖެ ކަމަށް ވަންޏާ، އޭގެ މަންފާ އަޅުންމެންނަށް އެ އޮތް ގޮތަށް އެ ލިޔުނު ގޮތަކަށް ލިބެވޭތޯ މަސައްކަތް ކޮށްދޭން ޖެހޭނެތާ ދެއްތޯ؟ އެހެންވީމަ، އަނެއް އުނދަގުލެއް ކަމަކު، އޭގެން އެއްކަލަ ރައްކާތެރި ކުރުމަށް އެ ގާއިމު ކުރެވުނު އުސޫލު ގާއިމު ކުރެވުނު ސަބަބަށް ވިސްނާފަ، އަޅުންމެން ޖެހޭނީ އެ އެއްޗިއްސަށް ވީވަރަކުން ވެސް ހަމަ އެޑްހަރ ކުރާށޭ ތަކުލީފު އޮތެއްކަމަކު. ދެން އަނެއް އެގްޒިމް ބޭންކް އެންޑް 1.5 ޑިގްރީ އިނގޭތޯ؟ 40 ނަންބަރު ގަޒިއްޔާ 2018 ވަނަ އަހަރުގެ ސުޕްރީމް ކޯޓުގެ މީ ސިވިލް ކޭސްއެއް. އެކަމަކު އިންޓަޕްރިޓޭޝަން އޮފް ފަންޑަމެންޓަލް ރައިޓްސްއާ ބެހޭ ގޮތުން އަޅުން އެހާ ބޮޑަކަށެއް މި މައްސަލަޔަކަށް މި ގަޒިއްޔާގެ ތެރެއަކަށެއް ނުދާނަން އިނގޭތޯ. އެކަމް ތިބޭފުޅުން މައިގަނޑު ގޮތެއްގަ މީގަ ސަމާލުވެވަޑައިގަންނަވަން ޖެހޭނެ ނުކުތާއަކީ، Question before court was basically this އިނގޭތޯ؟ އަނެއް އިސްތިއުނާފަށް ދިޔައިމާ، އިސްތިއުނާފުން މި ބުނަނީއޭ ދަށު ކޯޓަށް ދަހަރޭ. އިނގޭތޯ؟ މައްސަލަ ތަހުވީލު މި ކުރީއޭ. އެހެންވީމަ އަދި އަނެއް އެކެއް ދޭއް ތިނެއް ހަތަރެއް މިވެނި އެވެނި ކަންތައްތަކެއް ބަލާފައެއް ނުވޭ. އެހެން ދަށު ކޯޓުން ތިރިން ބަލަން ޖެހޭނެ. ސުޕްރީމް ކޯޓަށް މިހާރު މި ގޮސްގެން މި ދައްކާ ވާހަކަޔަކީ ދަށު ކޯޓުގަ މިހާރު ބައިގަނޑު ގޮތެއްގަ މި ދައްކާފަ ހުރި ވާހަކަތަކުގެ މައްޗަށް ހައިކޯޓުން ޖެހޭނެ ގޮތެއް ނިންމާށޭ. އެހެން ތިމަންނާމެންނަށް ލިބިގެންވާ އިސްތިއުނާފް ކުރުމުގެ ހައްގު މުޅިއަކުންނެއް ސާފުކޮށެއް ނުލިބޭ ދަށު ކޯޓަށް ފޮނުވާލާ ކަމަށް ވަންޏާ އިނގޭތޯ. އޮޑް އާގިއުމަންޓް. ބަޓް ޔެސް، އާގިއު ކުރަން ޖެހޭ އެއްޗެއް އިނގޭތޯ. އެ ބުނާހެން ކީއްވެގެން ހެއްޔޭ މި ހާލަތުގަ އަޅުގަނޑުމެން ތިރިއަށް ފޮނުވާލަން ޖެހުނީ؟ ސުޕްރީމް ކޯޓްގެ ޑިސިޝަން އެންޑް ރިޒަލްޓަކީ ބޭސިކަލީ ޓު ސޭ ދެޓް އަނެއް ދަށު ކޯޓުގަ ބައެއް ކަންކަން ސާފު ނުވެ އޮވެއްޖެ ކަމަށް ވަންޏާ ކޮންމެ ގޮތެއް ހަދާފަވެސް މަތީ މަރުހަލާގެ ކޯޓަކުން އެ ގޮތަކަށް ނުވެ ނިންމޭނެ. ދެން އާއްމު ގޮތެއްގަ މި އަނެއް ދިމާވާ މައިގަނޑު މައްސަލަޔަކީ ތިރިއަށް ތަހުވީލް ނުކޮށް ވޭތޯ ބަލާނެ އިނގޭތޯ ވީވަރަކުން. ބިކޮޒް ދެޓްސް ކޮސްޓް. ދެއްތޯ؟ އެއްކަމަކަށް. ދެވަނަ ކަމަކަށް އެއީ އަނެކެއްގެ ވަގުތު ދެއްތޯ ވަރަށް ބައިވަރު. ހަމައެކަނި ކޮސްޓް އެކަންޏެއް ނޫން ދެއްތޯ؟ ވަގުތާ އެކީގަ ކޮސްޓް އެއީ. އެހެންވީމަ އެ ޕްރޮސެސް އަނެއްކާ ދެވަނަ ފަހަރަށް އޯލް އޯވަރ އެގެއިން ދަށު ކޯޓުން ހިންގަން ޖެހިއްޖެ ކަމަށް ވަންޏާ އެ ދާ އެ މީހެއްގަށްވެސް އެ ހައްލު ނުލިބި އެ ދާ ވަގުތާ ކޮސްޓަށް ބަލާފަ މި ހުރިހާ އެއްޗަކަށް ބަލާފަވެސް ވީވަރަކުން މަސައްކަތް ކުރާނެ. އެކަމަކު އެދޭ ފަރުވާޔާ ހަމަޔަށް ވާސިލުވާން ބަލާ އިރު، އެ ފަރުވާޔާ ދޭތެރޭގަ ގޮތެއް، އެ ފަރުވާއެއް ފޯރުކޮށްދޭން ނިންމަންޖެހޭ ކަންތައްތައް ނިންމެން ނެތީ، ދަށު ކޯޓުން ބަލަންޖެހޭ ކަންތައްތަކެއް ހުރެއްޖެ ކަމަށް ވަންޏާ، އެ ހިސާބަށް ގޮއްސިއްޔާ ސޮރީއޭ ހަމަ އަނބުރާ ދާށޭ ޖެހޭނީ އިނގޭތޯ. ދެން އަނެއް މި ޕްރޮސެސް އަޅުގަނޑުމެން ކުރީގަ ހިންގި މިންވަރާ ބަލާފަ މިހާރު މަދުވެއްޖެ އިނގޭތޯ. And that's something that we have to accept. އެ ގިނަ އަނެއް ގާނޫނުތަކުގަ މި ހުރި ސުވާލު އުފެދޭ ކަންތައްތަކަށް ގޮތްތަކެއް ނިމުނު ވަރަކަށް، ނިމުނު ވަރަކަށް އެ މައްޗަށް ދާންޖެހޭ ވަރު ކުޑަވާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި ހާސްވެގެން އުޅޭކަށް ނުވޭ އިނގޭތޯ. އަސްލުގަ ތިރިއަށް ފޮނުވާލިއެއްކަމަކު މި އެހާ ދުވަސް ވެއްޖެ. ޔެސް، ސްލޯ ޕްރޮސެސްއެއް އިނގޭތޯ. އަނެއް ވަގުތާ އެ ހުރިހާ އެއްޗަކަށް ބަލާފަ ދެން there's always އެއްކަލަ ޑިލޭސް އެންޑް އެވްރީތިން އިނގޭތޯ. އެ އަނެއް މީހަކަށް ހާޒިރު ނުވެވިދާނެ އެތައް ބައިވަރު ރީޒަންސްއެއް ހުންނާނެ އިނގޭތޯ. އާއްމު ގޮތެއްގަ އަޑުއެހުމެއް ލަސްވެގެންދާ، ކެންސަލް ވެގެންދާ. އެކަމަކު ވީވަރަކުން މަސައްކަތް ވެސް ކުރަން ޖެހޭނެ އެ ނުވޭތޯ ވެސް އިނގޭތޯ، ކެންސަލް ނުކޮށް ކުރިއަށް ދެވޭތޯ ވެސް. އެކަމަކު ބޮޓަމް ލައިނަކީ އެ މައްސަލައެއްގަ އެންމެ ރަނގަޅަށް އެ އެދޭ ފަރުވާޔަކާ ދޭތެރޭ ގޮތެއް ނުނިންމޭ ހާލަތަށް ގޮއްސި ކަމަށް ވަންޏާ، އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ ތިރިއަށް ގޮސްގެން އަލުން އޭތި ޑިސައިޑް ކޮށްގެން އައުމޭ އިނގޭތޯ. އެހެންވީމަ މިހާރު މީގަ އަޅުގަނޑުމެންނަށް އަނެއް ވަކީލެއްގެ ހައިސިއްޔަތުން ތިބޭފުޅުންނަށް ވެސް އަދާކުރެވޭނެ. އަޅުގަނޑު ހަނދާން ނުހުރޭ ބައެއް ފަހަރަށް އަޅުގަނޑު މި ވަކީލެއް ނޫން ކަމެއް މި ވަގުތަކަށް. އަނެއް އަޅުގަނޑުމެން އަނެއް ހަނދާން ބަހައްޓަން ޖެހޭ ތަންކޮޅަކީ you make sure that all your bases are covered އިނގޭތޯ. މީނިން ދެޓް އަނެއް އިޝޫ ރެއިޒް ވެފަ އެއަށް ޑިސައިޑް ނުވާ ކަމަށް، ނުވެދާނެހެން ހީވާ ކަމަށް ވަންޏާ ޝަރީއަތެއް ކުރިއަށް ދާއިރެއްގަ އާއްމު ގޮތެއްގަ އެނގިވަޑައިގަންނަވާނެ އިނގޭތޯ. ސުވާލާ އެ ހުރިހާ އެއްޗަކާ އެކީގަ. އެހެންވީމަ ދަށު ކޯޓުގަ ވެސް އިނގޭތޯ ތިބޭފުޅުންގެ ފަރާތްޕުޅުން އެއަށް ގޮތްތަކެއް ވާހަކަތަކެއް ދެކެވިފަ ހުރެއްޖިއްޔާ އެކަނި އިނގޭތޯ އޭތި އިޝޫއެއްގެ ގޮތަށް ނަގާފަ ތިރިއަށް ދެވޭނީ ވެސް. އެހެންވީމަ ކުއްލިއަކަށް ހައިކޯޓަށް އައިސް ބަހައްޓާފަ އަހާ ހުރިހާ ލިޔުންތަކެއް އިނގޭތޯ ދަށު ކޯޓުގަ އުޅުންއިރު ބަލައެއް ނުލެވޭ. އަނެއް ތިމަންނަ ވަރަށް ބިޒީކޮށޭ އެ ދުވަސްކޮޅު އުޅުނީ. އެހެން ވިދާޅުވެފައެއް އިނގޭތޯ އެ ދުލެއް ނުކޮށްލެވޭނެ. އެހެންވީމަ އެ ހުރި ހުރިހާ އިޝޫސްއެއް ނަގާފަ އޮވެފަ އެއާ ދޭތެރޭ ގޮތެއް ނުނިމިފަ އޮވެއްޖެ ކަމަށް ވަންޏާ އެ ފަނޑިޔާރުގެ ފަރާތްޕުޅުން ނުނިންމަވާ ވެއްޖެ ކަމަށް ވަންޏާ ވެސް ތިރިއަށް ދާނެ. But you have grounds އޭރަށް ވެސް އިނގޭތޯ for that. އޭރަށް އެޓްލީސްޓް ތިބޭފުޅުން އެ އެދިވަޑައިގަންނަވާ ކަންތައްތަކަށް ހައްލެއް ހޯދުމުގެ މަގެއް އޮންނާނެ. ދެން ޕީޖީ އޮފީސް ވަރސަސް އަޙްމަދު މުޚްތާރު. މުޚްތާރުގެ ގަޒިއްޔާ އަޅުގަނޑު އެޑްރެސް ކުރާނީ އެހެން ދުވަހެއްގަ. I will move to Owners Private Limited އިނގޭތޯ. އޯނަސް ޕްރައިވެޓް ލިމިޓެޑްގެ ގަޒިއްޔާގެ އަނެއް މި ވަރަށް މުހިއްމު ގަޒިއްޔާއެއް. މީގަ ދެ ގަޒިއްޔާއެއް އުޅޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން ވެސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގަ އުޅުން ޒަމާނުގަ ދިޔަ އެއް ގަޒިއްޔާއެއް އުޅޭނެ، އޯނަސް ޕްރައިވެޓް ލިމިޓެޑްގެ ވަރސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް އިނގޭތޯ. މީ އެ ގަޒިއްޔާ 2012 ވަނަ އަހަރުގެ ޕީޖީ އޮފީހާ އޯނަސް ޕްރައިވެޓް ލިމިޓެޑް ގަޒިއްޔާގެ ފާޑަކު އޮޑު އޯފް ސްޕްރިންގެއް އިނގޭތޯ. ދެން އަނެއް މަގުމައްޗަށް ލިބުނު އޯފް ސްޕްރިންގެއް އިނގޭތޯ. ވާނުވާއެއް ނޭނގި ކުއްލިއަކަށް ގޮސް ބަހައްޓާފަ އިނގޭތޯ. ސިވިލް ކޯޓުން ޑިސިޝަންއެއް ނުކުމެގެން މި ދެން ތެޅެމުން ތެޅެމުން ގޮސް ބަހައްޓާފަ މިއޮތީ އިނގޭތޯ. ސުޕްރީމް ކޯޓާ ހަމަޔަށް ގޮއްސަ. މީގެ ދަށު ކޯޓުގަ ދިޔަ މައްސަލަ ވެސް އޮތީއަކީ އެއްނޫން އަބްދުލް ލަތީފް ފަޤީރުގެ އިނގޭތޯ. މި it's a very long and lengthy case އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު މި ދަންނަވަން މި އުޅޭ ވާހަކަޔަކީ މީގެ ހިސްޓްރީއަށް ބަލާފި ކަމަށް ވަންޏާ ޔޫ ނީޑް ޓު ރީޑް އެ ފުރަތަމަ އޯނަސް ޕްރައިވެޓް ލިމިޓެޑް 1 އިނގޭތޯ. ޕާޓް 1 ވިދާޅުވެފަ އިނގޭތޯ. މީ ސީކުއަލް އިނގޭތޯ. އެހެންވީމަ ޔޫ ނީޑް ޓު ރީޑް ފުރަތަމަ އެތި ޕާޓް 1 ބަލާ ޕާޓް 2 މީ ސީރީސްއެއްގެ ގޮތަށް އައި އެއްޗެއް. އެހެންވީމަ އެކަމަކު މީ ލޭޓަ އޯނަސް ޕްރައިވެޓް ލިމިޓެޑް އިނގޭތޯ މި 2021 ވަނަ އަހަރުގެ ގަޒިއްޔާއަކީ ޔޯ ބޭސިކް ޔޯ އާއްމުގޮތެއްގަ އަނެއް އަޅުގަނޑުގެ ކުޑަކުޑަ ކޮންސްޓި ޕެކޭޖެއް ގެންގުޅެން. އަޅުގަނޑުގެ ކޮންސްޓި ޕެކޭޖްގަ އުޅޭނީ އަޅުގަނޑުގެ ކޮންސްޓިޓިއުޝަންއާ އޭގެ ތެރޭގަ އާއްމު ގޮތެއްގަ އުޅޭނީ އިންޓަޕްރިޓޭޝަން އެކްޓް އެއާ އެކީގަ އަޅުގަނޑު އާއްމު ގޮތެއްގަ ގެންގުޅެން އިނގޭތޯ އޯނަސް ޕްރައިވެޓް ލިމިޓެޑް. ބިކޮޒް މީގެން އެނގޭނީ ތިބޭފުޅުންނަށް ކޮން ހިސާބަކުންކަން ރޭޝިއޯއަކަށް ވަނީ، ކޮން ހިސާބަކުންކަން އޮބިޓަރއަކަށް ވަނީ، އެ މައްސަލައެއް އެއީ ދަށު ކޯޓުން ތަބާވާން ޖެހޭ ހައިކޯޓު ގަޒިއްޔާއެއް އަނެއް މަތީ މަރުހަލާގެ އެޕެލެޓް ޑިސިޝަންއެއްތޯ ނުވަތަ ނޫންތޯ ޑިސައިޑް ކުރުމުގަ އަޅުގަނޑުމެންގެ މިންގަނޑަކީ ކޮބާ ހެއްޔޭ އިނގޭތޯ؟ އެހެންވީމަ އެ ބައްލަވައިފި ކަމަށް ވަންޏާ you will know exactly which cases you can use and which parts of a case you can use in that sense އިނގޭތޯ؟ ދެން އަނެއް މި އަނެއް ކުރީގެ ނިންމުންތަކުން ސުޕްރީމް ކޯޓުން ދުރަށްޖެހިވަޑައިގަންނަވާ ގޮތާ ޕަރ އިންކިއުރިއަމްއަކީ ކޯޗެއްކަން އަޅުގަނޑުމެން އަލަށް ބަލައިގެންފަ އިނގޭތޯ؟ އިންފެކްޓް އަނެއް ފަނޑިޔާރު ހުސްނުއްސުއޫދުގެ ފަރާތްޕުޅުން މީގަ ވިދާޅުވެފަ އޮތީ 107ގަ އިނގޭތޯ، އަދުލު އިންސާފު ގާއިމް ކުރެއްވުމުގެ ނަމުގަ ޝަރުއީ ނިޒާމުގެ ބޭރުން ސުޕްރީމް ކޯޓުގެ ކުރީގެ ބައެއް ފަނޑިޔާރުން ޝަރުއީ ނިޒާމަށް އެއްވެސް ހުރުމަތެއް ނުބަހައްޓަވާ ކުރައްވާފައިވާ އަމަލުތަކަށް ލަދުވެތިވެ ހުރޭ އިނގޭތޯ. އެހާވެސް އެއްކަލަ އިޓްސް އަނެއް އަޅުގަނޑުމެން as part of the judiciary ދެރަވާ ދަރަޖައަށް ކަންކަން ގޮއްސަ އޮވެފައޭ އިނގޭތޯ މީގަ އެއްބަސް ވެސް ވާން މި ޖެހެނީ. އެ ދަރަޖައަށް ކަންކަން ވެސް އެބަ ހުއްޓޭ. އެހެން މިހާރު what you need to understand is that އަނެއް ދެރަ ކަމެއް އެއީ އިނގޭތޯ. އެކަމަކު އެއީކީ ހައްލު ނުވާނެ ކަމެއް ނޫނޭ. ބޭސިކަލީ އިނގޭތޯ. Take it like that. އިނގޭތޯ. ދެން އޭގެ އެއްކަލަ އަނެއް ހިތާމައިގަ އަޅައިގަނެގެން އުޅެން ވެއްޖެ ކަމަށް ވަންޏާ ދުވަހަކުވެސް އެއަކުން އަރައެއް ނުގަންނާނެ އިނގޭތޯ. އެކަމަކު if you take it from a positive angle، މިހާރު އަޅުގަނޑުމެންނަށް އެއްކަލަ އެ ގޯސްކޮށް އޮތް އެއްޗަކުން ވެސް ޑިޕާޓްވުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ސާފުކޮށް މިހާރު އޮތްކަން އެބަ އެނގޭ. އެހެންވީމަ މި ގަޒިއްޔާގަ މައިގަނޑު ގޮތެއްގަ ތިބޭފުޅުންނަށް ބައްލަވައިފި ކަމަށް ވަންޏާ ޕްރޮސީޖަރަލް އިޝޫސް އުޅެއްޖިއްޔާ ވާނީ ކިހިނެއްކަން، އަނެއް ގޯސްކޮށް ގޮއްސަ އޮވެއްޖެ ކަމަށް ވަންޏާ ދެން ހައްދަވާނީ ކިހިނެއްކަން، އަދި ކުރީގެ ސުޕްރީމް ކޯޓުގެ ނިންމެވުމަކާ ތަފާތުކޮށް މި މައްސަލައިގަ ގޮތެއް ނިންމަން ތިބޭފުޅުން ވަކާލާތު ކުރައްވާ މައްސަލައެއްގަ ގޮތެއް ނިންމަވަން އެދިވަޑައިގަންނަވާ ކަމަށް ވަންޏާ އެ ސަބަބުވެސް ވިދާޅުވެ ދެއްވަން ޖެހޭނެ. އެ ހުރިހާ އެއްޗެއް ގާއިމް ކުރަން you have a huge open canvas އިނގޭތޯ. ހަމަ world is your oyster. އެގްޒެކްޓްލީ. އެ ކަހަލަ ސިޗުއޭޝަނަކަށް ވެސް ދާން ޖެހިދާނެ. އަޅުގަނޑު ހީވަނީ މިހާރު އެކަމަކު އަނެއް ލެޖިސްލޭޓިވް އެމެންޑްމަންޓަކުން that has been corrected. އެކަމް އަނެއް ބޮޓަމް ލައިނަކީ އަނެއްހެން ބަލައިފި ކަމަށް ވަންޏާ ގޯހެއް އޮވެދާނެ، ގޯހެއް ހެދިވެސް ދާނެ އިނގޭތޯ. ހަމަ ހުރިހާ ތަނަކުން ވެސް އިނގޭތޯ، ހަމަ ގޯހެއް ވެސް ހެދިދާނެ، ނައްޓާލައިގެން ވެސް ހިނގައިދާނެ، ހަމަ ކިތަންމެ ވަރަކަށް ބަލައިގެން ދަނިކޮށް ވެސް އިނގޭތޯ. އެކަމަކު އެ ރަނގަޅު ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. އެހެންވީމަ އެއީ އަނެއް އުއްމީދީ ނިންމުމެއްކަމަށް ބަލާފަ ތިބޭފުޅުން އިނގޭތޯ މި ދެ ގަޒިއްޔާ އެއްކޮށް ވިދާޅުވެލައްވާފަ އަޅުގަނޑުގެ ވަގުތު ވެސް ތަންކޮޅެއް ގިނަކޮށް މި ދިޔައީ އިނގޭތޯ. ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. އެހެންވީމަ ސުވާލަށް އަޅުގަނޑު އޯޕަން ކޮށްލާނަން. ސުވާލެއް އެއްޗެއް އޮވެއްޖެ ކަމަށް ވަންޏާ ވިދާޅުވެލަ ދެއްވާ. މިތާ ތިއްބެވި ބޭފުޅުންގެ ފަރާތްޕުޅުން ވެސް ސުވާލެއް އޮވެއްޖެ ކަމަށް ވަންޏާ ވިދާޅުވެލަ ދެއްވާ. އަސާސީ ހައްގެއް ހަނިކުރުމަށް. I mean, I think that's the kind of, but if you look at the constitution, އެހެން ސުޕްރީމް ކޯޓްގެ ބުނާ ގޮތަށް ވިދާޅުވާ ކަމަށް ވަންޏާ އެއްޗެއް ކަމަށް ވާނެ. އެކަމަކު ދެން ކޭންގެ ލެކްސިންޓަން ވާސަސް އާރްޕީޕީ ފަންޑަމެންޓަލް އަނެއް ފީޗަރ ފަންޑަމެންޓަލް އޭގެ ތަންކޮޅު ފަހަތުން އަދި އިތުރަށް އެމީހުން ވިދާޅުވަނީ އާދެ، 69 އެގޮތަށް ތަރުޖަމާ އޭތި އެގްޒޯސްޓިވްލީ އެގޮތަކަށް ނުކުރެވޭނެ. You have to do it with 16th ހާޔަ ކޮށްފަ އަދި 68 ވެސް ނެގެޓިވް. ދެން އަޅުގަނޑު 16th ހާޔަ ޝަވިޔަނި ކިޔާތީމަ އަޅުގަނޑަށް ފެންނަނީ މިނިވަން ޑިމޮކްރަސީ މުޖްތަމަޢުތަކުގަ އަމަލު ކުރުން. I think that's the basic idea. Whether އޭތި އާދެ، އާދެ، ވިދާޅު، ވިދާޅު. އޯކޭ. އޭތި ލިމިޓް ކުރުމާ އޭތި އަނެއް އަޅުގަނޑަށް ކިޔުމުގެ އޭތި ފާހަގަކުރަން އެހެން މުޖްތަމަޢު، މިނިވަން ޑިމޮކްރަސީ މުޖްތަމަޢެއްގަ އެގޮތަށް އޭތި މިނިވަންކަން ހަނިކުރުމަށް، ހައްގު ހަނިކުރުމަށް އަމަލު ކުރަމުން ދާ ކަމަށް. There's no issues އަނެއް ރާއްޖެ އެގޮތަށް އަމަލު ކުރަން ހަނިކުރުމަށް. ދެން އަޅުގަނޑު ސުވާލަކީ އަސްލު މިނިވަން ޑިމޮކްރަސީ މުޖްތަމަޢެއް ބުނާއިރު، it's a very broad. There's civil law countries, there's common law. And this is very different jurisdiction. So އަޅުގަނޑުމެންނަށް ދިވެހި ކޯޓެއްގަ ހަމަ ސިވިލް ލޯ ޖުރިސްޑިކްޝަނެއް އަމަލު ކުރާ ގޮތް ނަގައިގެން މި އަމަލު ކުރެވިދާނެ ގޮތެއް ގޮތުގަ އަޅުގަނޑުމެން ބުނަނީ. މިސާލަކަށް ފްރެންޗް ލޯ އަޅުގަނޑުމެން ނަގައިގެން it's very different from what we get. So what if we say French law މިސާލަކަށް five fundamental liberties are being restricted more than the English law itself. So އެގޮތަށް ޔޫރަޕް އެހެން ގައުމުތަކާ ވެސް ތަފާތުވާނެ އާދެ. އެގޮތަށް އަޅުގަނޑުމެންނަށް ސިވިލް ލޯ ޖުރިސްޑިކްޝަންގެ އެއްޗެއް މި ގާނޫނުގެ ދަށުން މަނައެއް ނުވާނެތޯ އަޅުގަނޑުމެން އެގޮތް ފަންޑަމެންޓަލް ލިބަޓީސް. މިނިވަން ދިމިޤްރާތީ މުޖްތަމަޢު އިނގޭތޯ؟ އަޅުގަނޑުމެން ވެސް މި އަނެއް، އަޅުގަނޑު ވެސް ޑްރާފްޓިން ސްޓޭޖުގަ އަނެއް އެޓާނީ ޖެނެރަލްގެ އޮފީހުން ތައްޔާރު ކުރި އިނގޭތޯ؟ އަނެއް ލީގަލް އޮޕީނިއަންއެއް. ދެން އަޅުގަނޑު ނަސީބު ލައްވާލީ އިނގޭތޯ މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑުމެން ވެސް އޭރު ރައްޔިތު މަޖިލީހުގަ ޑްރާފްޓިން ސްޓޭޖުގަ ވެސް އިނގޭތޯ އަޅުގަނޑުމެން ކީ މި ކޯޗެއް ހެއްޔޭ އިނގޭތޯ؟ މި މިނިވަން ދިމިޤްރާތީ މުޖުތަމަޢަކީ މި ކޯޗެއް ހެއްޔޭ؟ ދެން އެކަކަށް ވެސް އެނގުނު ކަމަކަށެއް ނުވޭ އިނގޭތޯ، if you have a look at the Hansards އިނގޭތޯ. In fact، އަނެއް މި ޑިސްކަޝަންސް އެއް ނޫޅޭނެ އިނގޭތޯ، އެހާ ބޮޑަކަށެއް ހެންސާޑްސްއަކު. އެކަމަ ކުޑަ ކޮމިޓީގެ ރިޕޯޓްތަކުގަ އުޅޭނެ އިނގޭތޯ، މީ އަޅުގަނޑުމެންގެ އަނެއް މި ހައިލައިޓެޑް އެއްޗެހީގެ. އަޅުގަނޑުމެންގެ in fact، އެޓާނީ ޖެނެރަލް އޮފީހުގެ ލީގަލް އޮޕީނިއަންގެ އުޅޭނެ ދެ ވަރޝަނެއް. އޭގެ ރެސްޓްރިކްޓެޑް 40 ޕޭޖް ވަރޝަންއަކާ 200 ސޮފްހާގެ ވަރޝަންއަކާ އިނގޭތޯ. ދެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ 200 ސޮފްހާގެ ވަރޝަން އަނެއް ޕަބްލިޝް ވީހެނެއް، އެކަމަކު އޭޖީ އޮފީސް should have it. އެކަމް ބޮޓަމް ލައިންއަކީ މީ އިނގޭތޯ. އަނެއް ތިބޭފުޅުން އެހާ ކަންބޮޑުވެވަޑައި ނުގަންނަވާށޭ. It's a question of whether you are able to argue އިނގޭތޯ. Again, I'll get to you އިނގޭތޯ. އަނެއް ލީގަލް ކޮންސެޕްޓަކީ އެއީ މި ރާއްޖޭގަ އޮންނަން ޖެހެނީ ކިހިނެއްކަން. އަދި ހަމައެކަނި އެހެން ބުންޏަކަސް ވެސް ނުވާނެ ދެއްތޯ؟ މިނިވަން ދިމިޤްރާތީ މުޖްތަމަޢެއްގަ އޮތަކަސް ވެސް އަދި އަޅުގަނޑުމެންނަކަށް ކޮންމެހެން ފިޓުވާކަށެއް ވެސް ނުޖެހޭ އިނގޭތޯ؟ އަޅުގަނޑުގެ އިލްތިމާސަކީ ތިބޭފުޅުން، not for your purposes of exam، އެކަމު ކޮންސްޓިޓިއުޝަނަލް ލޯއަށް އެއްވެސް ކަހަލަ އިންޓްރެސްޓެއް އަނެއްހެން ހަމަ from an academic perspective އަމިއްލަފުޅަށް އޮވެއްޖެ ކަމަށް ވަންޏާ، އަސްލު ހަގީގަތަށް ބަލައިފިއްޔާ، އަޅުގަނޑުމެންގެ ކޮންސްޓިޓިއުޝަންގެ އިނގޭތޯ މި 16 ވަނަ މާއްދާގެ ނޫނަކީ ވަރަށް ޗާލު މާއްދާއެއް އިނގޭތޯ. މީ R versus އޯކްސް 1986، ސްކޮއާ ބްރެކެޓް އިނގޭތޯ، 1 SCR 103، ކެނޭޑިއަން ކޭސްއެއް އިނގޭތޯ. އޯކްސް ޓެސްޓެއް އިނގޭތޯ މިއަށް ކިޔާނީ. އޯކްސް ޓެސްޓް. OAKES އިނގޭތޯ. އަސްލުގަ އެނގިގެން އަޅުގަނޑަކަށް ނޭނގެ އިނގޭތޯ whether this was އެއްކަލަ އެނގިގެން އަޅުގަނޑުމެންނަށް ހެދުނު އެއްޗެއް ކަމެއް. It could be that މީގެ ކޮންސެޕްޓް އަޅުގަނޑުމެން ލައިގެން އުޅެމުން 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 ގޮސް އަޅުގަނޑުމެންނަށް އޮޅުމަކުން ނަމަވެސް ހެދިފަ އިނީ ރަނގަޅަށް އިނގޭތޯ. އެކަމަކު އަނެއް ކެނޭޑިއަން ކޭސް ލޯގެ ސްޓްރަކްޗަރެއް އަޅުގަނޑުމެން މޮޑިފައި ކޮށްފަ މިހާރު މީނީ ބޭސިކަލީ ދިވެހިރާއްޖޭގެ ނިޒާމަށް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ކަލްޗަރަލް އަދި އަޅުގަނޑުމެންގެ ރިލިޖަސް ހެރިޓޭޖާ އެކީގަ އަޅުގަނޑުމެން މިހާރު މީނީ ޓެސްޓު ހަދާފަ އިނގޭތޯ. އެހެން މިނިވަން ދިމިގްރާތީ މުޖްތަމަޢެއްގަ އެކަން ހިފަހައްޓާފަ އޮތް ގޮތޭ ކިޔާ ބަހައްޓާ 16 ވަނަ މާއްދާގެ ހާގެ ފުރަތަމަ ޕެރެގްރާފް އެގޮތަށް އިނދެފަ ދެވަނަ ޕެރެގްރާފް ބައްލަވައިފިއްޔާ އެއާ އެކީގަ if you move to ނޫނު އިނގޭތޯ. މި ބާބުގަ ބަޔާންކޮށްފައިވާ ހައްގެއް ނުވަތަ މިނިވަންކަމެއްގެ އެއްވެސް މިންވަރެއް ހިފަހައްޓާފަ ވަނީ މި މާއްދާގެ ހާ އާއި ށަވިޔަނީގަވާ ގޮތުގެ މަތިންތޯ ކަނޑައެޅުމުގަ ކޯޓުން އެކަމާ ގުޅޭ ހުރިހާ ކަންތައްތަކަށް ފުރިހަމަޔަށް ރިޢާޔަތް ކުރަންވާނެ. މީގެ ތެރޭގަ އަންނަނިވި ކަންތައްތައް ހިމެނޭ. ސޯ، ތިބޭފުޅުން ކޮންމެ ތާކުން އިނގޭތޯ، ކޮންމެ ކަރަޔަކުން ގެނަޔަކަސް ވެސް އިނގޭތޯ، ސިވިލް ލޯ ކަރަޔަކަށް ވިޔަސް ވެސް، ކޮމަން ލޯ ކަރަޔަކަށް ވިޔަސް ވެސް އިނގޭތޯ، އެ ގެނެސް އޭތި ފަޅާލާފަ ޑައިސެކްޓް ކޮށްފަ އިނގޭތޯ، އޭގެ އަޅުގަނޑުމެން ކަރާ ފަނި ހަދާ ކަމަށް ވަންޏާ މީނދަ ޓެސްޓަށް ފިޓުވާން ޖެހޭނެ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ތެރޭގަ އެންޑް އަނެއް އަޅުގަނޑަށް ޕަޓިކިއުލަރލީ އިނގޭތޯ، Oakes test basically is there in 1 to 5 އިނގޭތޯ، ނޫނުގެ އެކަކުން ފަހަކަށް. ދެން އަޅުގަނޑުމެންގެ އެޒް ޔޫޝުއަލް އަޅުގަނޑުމެންގެ ދިވެހި ފްލޭވަރއާ އެކީގަ އެ ހައްގެއް ނުވަތަ އެ މިނިވަންކަމެއް ހިފަހައްޓާފަ ވަނީ މި މާއްދާގެ ށަވިޔަނީގެ ދަށުން ނަމަ އިސްލާމް ދީނުގެ އަސްލުތައް ރައްކާތެރިކުރުމަށްޓަކާ އެ ހައްގެއް ނުވަތަ އެ މިނިވަންކަމެއް ކޮންމެހެން ހިފެހެއްޓިދާނެތޯއޭ. އެހެންވީމަ އަދި ބޭރު ގައުމެއްގަ އެއީ as it is acceptable އެއްޗަކަށް ވިޔަކަސް ވެސް ނުވާނެ. އަޅުގަނޑުމެން އެކަން ކުރީ އަޅުގަނޑުމެންގެ ބައެއް ކަހަލަ ދީނީ ކަންކަން އަނެއް ދީނީ މަގްސަދެއް ހާސިލް ކުރުމަށް ކަމަށް ވަންޏާ އެ ހަނި ކުރުމަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން ކޮންސިޑަރ ކުރަން ޖެހޭނެ އެއްޗެއް ކޯޓުން. އެހެންވީމަ ތިބޭފުޅުން from a practical perspective ތިބޭފުޅުންގެ ފަރާތްޕުޅުން އަސާސީ ހައްގެއް ހަނިކޮށްފަ މިވަނީ މިވެނި ސަބަބަކާ ހުރޭ ވިދާޅުވެފަ ވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، މިހާރު ފަރަންސޭސި ވިލާތުގަ މިހެނޭ އަމަލު ކުރަނީ، ޑެންމާކްގަ އަމަލު ކުރަނީ މިހެނޭ، ދެން އަނެއް އޮސްޓްރޭލިއާގަ އަމަލު ކުރަނީ މިހެނޭ އިނގޭތޯ، އެމެރިކާގަ އަމަލު ކުރަނީ މިހެނޭ ކިޔާފަ ބްރޯޑް އެއްޗެހިތަކެއް، ބްރޯޑް ތްރެޑެއް އިނގޭތޯ ނަގަނީ މި. އެ ހުރިހާ އެއްޗަކުން ބްރޯޑް ތްރެޑެއް ނަގާ ބަހައްޓާފަ އެ ތްރެޑުން ގޮސް އެ ތްރެޑާ އެކީގަ ތި ވަޑައިގަންނަވާ ޕްރިންސިޕަލުން އެއްކަލަ ނޫނުގަ އިންނަ ޓެސްޓުން ފާސްވާން ޖެހޭނެ. އެއީ އެޕްލިކޭޝަންއަކީ. ވަރކްސްތޯ؟ އެހެން ސުވާލެއް އެބައޮތްތޯ؟ އާދެ. ޔާ. އިތުރު ސުވާލެއް އެބައޮތްތޯ އެއްވެސް ބޭފުޅެއްގެ؟ އާދެ، ވިދާޅުވޭ. So I found that ޤާނޫނު އަސާސީ އާދެ. އެކަމު ވާހަކަ އިންނައިރު އިންނަނީ ފުދޭވަރެއް ކްރިމިނަލް ކަމަށް. Already if you read it in the literal sense, it says some criminal ޖިނާއީ މައްސަލަތަކުގެ reference. But Muhammad Sabah versus Aisha, Supreme Court 2021 ޤަޟިއްޔާ ސުޖޫންގެ ރައުޔުގަ ސުޖޫން ވިދާޅުވެފަ މިއިންނަނީ، އަނެއް ރެޓްރޮސްޕެކްޓިވް އެޕްލިކޭޝަން އެ އުސޫލެއްގެ ގޮތުން ސިވިލް އަދި ކްރިމިނަލް ވެސް އަނެއް ބޭނުން ކުރެވޭ ހަމަ އާންމު އުސޫލެއް ދިވެހިރާއްޖޭގެ ވެސް ބޭނުން ކުރެވޭ އުސޫލެއް. My question is, މިހެން ވީމާ، does it ޤާނޫނުގެ ލިޓަރަލް ސެންސުންތޯ އަޅުގަނޑުމެން ނަގަންވީ މުޅި މިހާރު އެ 59 މާނަ ކުރުމުގަ އަޅުގަނޑުމެންނަށް އޭތި ޔޫސް ކުރެވޭނެ ނޫންތޯ؟ ކުރެވޭނެ. އާދެ. ސިމްޕަލް އާންސަރ. މިހާރު ދަންނަވަންތޯ ވާހަކައެއް؟ ތިބޭފުޅުން އަނެއް ވަކީލުންގެ ގޮތުގަ އިނގޭތޯ ވީވަރަކުން ހަމަ އެއްކަލަ ގަވި ދިނިޔަ ފޫޓެއް ކަހާލުން އިނގޭތޯ އަޅުގަނޑުމެންގެ ސްޓައިލަކަށް ވާނީ ޔޫޝުއަލީ އިނގޭތޯ. އެހެންވީމަ If they give an inch އިނގޭތޯ ހަމަ ފޫޓެއް ކަހާލެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. މަސައްކަތް ކޮށްފަ އޭތި ކާމިޔާބު ނުވުމަކީ އަދި މުޅިން އެހެން ކަމެއް ދެއްތޯ. އެކަމަކު އެޓް ދަ ސޭމް ޓައިމް ހަނދުމަފުޅު ބަހައްޓަވާތި އިނގޭތޯ، ރިއަލިސްޓިކް ވެ ވަޑައިގަންނަވާތި އިނގޭތޯ. އަސާސީ ހައްގަކާ އެކީގަ ހެޔޮވަރު ވަރަކަށް އިނގޭތޯ ކަހާލެވޭ ނެ، ބިކޯޒް އަނެއް ބްރޯޑަ އިންޓަޕްރިޓޭޝަން އަށް އަޅުގަނޑުމެން ދާނީ. އެންޑް ދެން އަގެއިން ރެޓްރޮސްޕެކްޓިވް އިފެކްޓަކީ ވެސް އޭގެ ޒާތުގަ އިނގޭތޯ، ރެޓްރޮސްޕެކްޓިވް އިފެކްޓް އޮފް ލޯއަށް ބަލައިފި ކަމަށް ވަންޏާ، އަނެއް އޭތި އެހާ ކްލިއަރ ކަޓްކޮށް އަޅުގަނޑުމެން އެ ލިޔަން ޖެހުނު ރީޒަންއަކީ، އަގެއިން އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން، އެކަ ހިސްޓްރީއެއްގެ ސަބަބުންނޭ އަޅުގަނޑުމެން މި ބައެއް އެއްޗެހި މިގޮތަށް މިހިރީ އައިއްސަ. އެހެންވީމަ އެއްކަލަ ޖަލުގެ ތޭރިތަކުގެ ބިއްދޮށް ހަނދާން ހުންނަންޏާ ވަކި ގޮތަކަށް ލިޔެވޭނީ. އެކަމަކު އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މުޅިއަކުންނެއް އެންޓަޔަ ކޮންސެޕްޓް ދޫކޮށްލީއަކީއެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޖެނެރަލް އެޕްލިކޭޝަންއަށް ބަލައިފި ކަމަށް ވަންޏާ، އޭގެ ޒާތުގަ ގާނޫނެއް ރެޓްރޮސްޕެކްޓިވްކޮށް އެޕްލައި ކޮށްގެނެއް ނުވާނެ. އެއީ ޕްރިންސިޕަލްއެއް. އެހެންވީމަ އެ އުސޫލު ވީވަރަކުން ވެސް އިނގޭތޯ ނެގެހެއްޓޭތޯ މަސައްކަތް ކުރެވޭނެ. ދެން އަނެއްކާ މިހާރު ތިއޮތީ ވިންޑޯއެއް ލިބިފަ ދެއްތޯ؟ މިހާރު އަގެއިން އޯނަސް ޕްރައިވެޓް ލިމިޓެޑް ބައްލަވާލައްވާފަ ތީ ތަންކޮޅަކީ ރޭޝިއޯއެއްތޯ އޮބިޓައެއްތޯ ބަލާފަ އިނގޭތޯ. އޮބިޓައަކަށް ވިޔަސް މައްސަލައެއް ނޫނޭ. އޮބިޓައެއްގަ ވެއްޖެ ކަމަށް ވަންޏާ ތިބޭފުޅާ އެންމެ ފުރަތަމަ އެއްކަލަ އޭތި އެސްޓެބްލިޝް ކުރަން ރޭޝިއޯއަކަށް ލާން ކުރަންޖެހޭ މަސައްކަތުގެ 50% އޮތީ ގޮއްސަ ދެއްތޯ؟ އަނެއް 50% ނޫންތޯ ތިބޭފުޅުން ދެން މަސައްކަތް ކުރައްވަން ޖެހޭނީ ދެއްތޯ؟ އެހެން ވެއްޖިއްޔާ އޯލްރެޑީ މީތި ބަލައިގެންފިޔޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ އަލުން އެ އޭންގަލުން ވައްދަން ފަސޭހަވާނެ ދެއްތޯ؟ އިތުރު އެއްވެސް ސުވާލެއް ނެތީވިއްޔާ އަޅުގަނޑުމެން ނިންމާލަން. މާލަމާ ދެއްތޯ؟ ވެލްކަމް. Yeah. Thank you.